เดินทาง โดยมีโยมคุณครูคัดนะ ซึ่งเป๋นคุณครูอยู่โรงเรียนแม่มอกวิทยา จะมาฮับศรัทธา จะมาฮับ ก็ปรากฏว่ามีท่านผู้ใหญ่ แล้วก็มีคุณโยมผู้หญิงคนนึ่ง ก็คงจะอยู่ไกลๆ เนี่ยนะ ได้ทราบว่าเปิ้นบ้านเปิ้นเนี่ย ผ่อหาป่าจ๊าก็หันอยู่นะ ใผมาตี้นี่ก็หันอยู่ คงจะหันอาตมามาพักตี้นี่ เปิ้นก็มาใส่บาตรต๋อนเจ๊าศรัทธา มาขอใส่บาตรต๋อนเจ๊าตี้ในสุสานป่าจ๊า ก็เลยได้สนทนาอู้จ๋ากั๋นถามไถ่ว่าตี้นี่มีโครงก๋านจะซ่อมสร้างเมรุใหม่ก่อนี่ ตี้เผาหยังต่างๆ นี่ ตางท่านผู้ใหญ่ก็รายงานเป๋นอย่างเป๋นอย่างว่า โอ้ ท่านอาจ๋ารย์ มีความกึ๊ดกั๋นมาเมินมานานตั้งแต่สมัยผมเข้ามาเป๋นผู้ใหญ่ใหม่ๆ แต่ว่าบ้านผมนี้ ประชากรบ่นักหนาเต้าใด ก๋ำลังทรัพย์ก็น้อยแน่ แล้วก็ต๋อนนี้ตี้วัดก็สร้างโน่นสร้างนี่อยู่ สร้างห้องน้ำสร้างอะหยัง ก็เลยได้เลื่อนได้ชะลอกั๋นมาเรื่อยๆ จ๋นฮอดวันนี้ยังบ่ได้ซ่อม บ่ได้สร้าง บ่ได้แป๋งเตื้อ ก็ถามเปิ้นว่าในหมู่บ้านใก้เคียงนี่เปิ้นมีแล้วยัง เปิ้นได้สร้างได้แป๋งแล้วยัง เปิ้นก็บอกว่า โอ้ ตี้บ้านขุนน้ำนี่ เปิ้นสร้างแล้วท่านอาจ๋ารย์ ตาง อบจ. ตางอะหยังเปิ้นมาสร้าง ตางเทศบาลเปิ้นมาสร้างหื้อ เพราะว่ามันมีอยู่สามหมู่บ้าน เปิ้นก็เอางบประมาณสาธารณประโยชน์ สาธารณูปโภค สามหมู่บ้านนั้น มารวมกั๋น มาเปาะกั๋น แล้วก็มีป้อเลี้ยงเอียงคำ ศรัทธาญาติโยมเปิ้นจ้วยแหมส่วนนึ่ง ก็สร้างเสร็จไปแล้วท่านอาจ๋ารย์ว่า โอ้ เฮาก็มากึ๊ดว่าหลายใก้เคียงนี่เปิ้นก็ไล่สร้างกั๋นไปหมดละ ยังของเฮานี่ บ้านเฮานี่ยังบ่ได้สร้างกำเตื้อ แล้วก็จะเริ่มกั๋นอย่างใด กึ๊ดอย่างใด ในก๋านตี้จะสร้างนะ เปิ้นก็บอกว่า โอ้ ท่านอาจ๋ารย์ ถ้าลำพังจาวบ้านก็นักแก่นะ คงบ่ได้สร้างสักเตื้อ แต่ว่าถ้ามีบุญ มีคนมาจ้วยอุปถัมภ์ค้ำชูดูแลก็จะเป๋นไปได้อยู่นะ อาตมาซึ่งก็มีจิตใจ๋กึ๊ดดำริแต่ต้นว่า เออ อยากจะจ้วยสงเคราะห์เปิ้นในก๋านตี้จะสร้างเมรุ ซึ่งก็จริงๆ แล้วก็ฮู้อยู่ว่า โอ้ ค่าใจ๊จ่ายหรือว่าราคาในก๋านก่อสร้างวัสดุอะหยัง ในก๋านจ้างช่างศาลา ก็บ่ใจ้ราคาหาน้อยนะ ราคาก็ถือว่ามีค่าใจ๊จ่ายตี้สูงอยู่ ราคาเป๋นหลักล้านนะ ล้านป๋ายกว่าจะสร้างได้ แต่มากึ๊ดว่า จาใดก็ต๋าม ปี้น้องจาวบ้านตี้เปิ้นอยู่ตี้นี่ ถ้าหันก่อร่างสร้างแป๋งหยังมา เปิ้นก็ต้องจ้วยกั๋นนะ เพราะเปิ้นคนในพื้นที่ ลูกหลานตานเต้าตี้ทำงานทำก๋าน เป๋นครูบาอาจ๋ารย์ ทหาร ตำรวจ เป๋นป้อเลี้ยงเอียงคำ ไปอยู่ต่างตี้ต่างถิ่น อยู่บริษัท อยู่โรงงาน ก็มีเยอะ เพียงแต่เปิ้นยังบ่ได้รวมจิตรวมใจ๋กั๋น ถ้าเฮาสามารถรวมจิตรวมใจ๋ รวมจิตรวมใจ๋เปิ้นได้มาเป๋นหลักหื้อเปิ้นได้เนี่ย มันก็น่าจะเป๋นไปได้นะ ก็เลยว่า อ่ะ เอาอย่างอี้ อู้กับจาวบ้านหื้อเรียบร้อยก่อนเนาะ จะเยียะจะสร้าง ว่าจะสร้างจะทำอย่างอี้ มีตุ๊เจ้าต๋นนึ่ง เปิ้นมาพักตี้ป่าจ๊า เปิ้นบอกว่าถ้าทำเปิ้นก็จะมาจ้วยเหลือเติมเติมสนับสนุน ว่าอย่างอี้เนาะ แต่ว่าบ่ได้หมายความว่าเปิ้นจะมาแป๋งหื้อหมดนะ เปิ้นเป๋นตุ๊เจ้าตี้บ่ได้มีสตางค์ มีเงินมีทองหยัง แต่พอจะมีก๋ำลังบอกกล่าวข่าวสารงานบุญนี้ ไปหื้อคนตี้เปิ้นปรารถนาบุญต้องก๋านบุญ ได้มาร่วมกั๋นอนุเคราะห์สงเคราะห์จ้วยเหลือกั๋น อันนี้หื้อไปแจ้งกับปี้น้องจาวบ้านอย่างอี้ ถ้าจาวบ้านเปิ้น โอ้ หันดีหันงาม ตกลงจะป๋งจะแป๋งกั๋นแล้ว ก็จะได้กลับมาหา จะได้มาอู้มาจ๋า จะนำความจ้วยเหลือ จะเอากฐิน เอาผ้าป่าทยอยมาจ้วย ถ้าได้สตางค์ครบเงินปอ เฮาก็จะได้ก่อร่างสร้างแป๋งกั๋นต่อ นะ อู้กั๋นเรียบร้อยก็มีก๋านดำเนินก๋านกั๋น ตางผู้ใหญ่ก็ไปอู้กับปี้น้องจาวบ้านเปิ้น จาวบ้านก็ยกมือเซาะเซาะนะ ก็มีบางส่วนตี้ว่า เปิ้นจะมาเยียะหื้อแต๊กา เปิ้นอยู่ตี้ไหนอย่างใด เปิ้นบ่มาเอาผลประโยชน์หยังกา ก็ถามไถ่กั๋นไป นะ ผู้ใหญ่ก็ตอบเท่าตี้จะตอบได้ แล้วก็บอกว่า เปิ้นก็บอกว่าจะมาสนับสนุน มาจ้วยเหลือ แต่ว่าหมู่เฮาก็ต้องจ้วยกั๋น หื้อตั้งคณะกรรมการ คณะทำงาน เป๋นทีม เป๋นเรื่องเป๋นราว จ๋นมติต่างๆ นะ ก็สรุปลงรวมลงว่า ประชาชนปี้น้องเสียงส่วนใหญ่สนับสนุนหื้อมีก๋านสร้างก๋านทำขึ้น อาตมาก็ว่า อันก็เริ่มนึ่งได้ละ นับหนึ่ง นับหนึ่ง สอง สาม ในก๋านหาเงินหาปัจจัยได้ อาตมาจะได้หากฐินมาจ้วยนะ จะได้นักได้น้อยเต้าใดก็บ่แน่ใจ๋ บ่ฮู้เตื้อนะ แล้วก็ตังผู้ใหญ่ ตังผู้นำหมู่บ้าน ตังปี้น้องศรัทธาเฮาก็จัดสมทบร่วมกั๋นมาเนาะ ได้เต้าใดเฮาจะเก็บเป๋นก๋องทุนไว้ เอาเข้ามาสร้างสุสานป่าจ๊า หรือว่าแป๋งเมรุเฮาต่อไป ปี๋ตี้ผ่านมานี้ก็ได้เอากฐินโดยก๋านนำของคณะศรัทธาญาติโยมหลายคนหลายท่าน โยมน้องพนิตา พรหมมินทร์ พร้อมกับญาติธรรมสายบุญของเปิ้นนะ ก็มา สายบุญของอาตมาก็หลายกลุ่มคณะคณา ตังหมู่บ้านเปิ้นก็ได้พิมพ์ซองแจกการ์ดแจกซองไปทั่ว ก็สรุปว่า โอ้ ในปี๋ตี้ผ่านมาได้ทอดกฐินได้สตางค์ปัจจัยหลายอะละเนาะ 3-4 แสนเหมือนกั๋น แต่ว่าด้วยความตี้ได้ทอดกฐินตี้วัดตี้วา เฮาจะเอาปัจจัยหมดมาสร้างเมรุ มันก็บางเตื้อบางทีก็กั๋วว่าจาวบ้านส่วนนึ่งตี้ฮ้ายตี้ฮอมมาอยากจะหื้อเป๋นก๋องทุนกับวัดพ่อง ได้พัฒนาวัดพ่อง ได้บอกกับผู้ใหญ่ว่าส่วนนึ่งหื้อแบ่งไว้ตี้วัดเน่อต้านผู้ใหญ่ หื้อครูบาอาจ๋ารย์ได้พัฒนาโน่นนั่นนี่ ได้ทำกิจกรรมสำคัญต่างๆ ก็จะอาศัยเงินหมู่เนี้ยเตรียมเติมเข้าไปทุกปี๋ทุกปี๋ ผู้ใหญ่กับคณะกรรมการก็จัดสรรลงไปใส่ตี้วัดแหมส่วนนึ่ง ก็ได้แบ่งเป๋นประมาณเกือบจะเกิ่งๆ อะเนาะ แต่ 70-30 ประมาณเนี้ยนะ ตังเมรุนี้มีความจ๋ำเป๋นต้องใจ๊ก็ได้นักน้อย วัดก็ได้ส่วนนึ่งเอาไว้พัฒนาวัด ก็ได้เป๋นเงินทุนเริ่มต้นมาศรัทธา จากนั้นอู้กั๋นก็มันก็มีน้ำหนักมาละ พอได้เริ่มต้นแล้ว พอได้มีสตางค์ในมือแล้วเนาะ หื้อตังต้านผู้ใหญ่ได้เอาไปใส่บัญชีตี้เปิ้นได้ไปเปิดบัญชีไว้ บัญชีก๋องทุนสร้างเมรุบ้านแม่มอกก๋าง จื้อบัญชีจ๋ำเลขบัญชีบ่ได้ ต้านผู้ใหญ่เปิ้นส่งหื้อละ เมินละเนาะ ก็จะได้ไปสอบค้นผ่อว่าเลขตี้เต้าใด เพราะต๋อนนี้กึ๊ดว่าบ่เมินนานเนี้ย ศรัทธาญาติโยมก็จะเริ่มฮู้จักบ้านแม่มอกก๋าง แล้วก็จะได้เข้ามาสนับสนุนละ เพราะต๋อนนี้อยู่ในขั้นต๋อนเตรียมสถานตี้นะ ตี้ได้มาเข้ากรรมเข้าปริวาส รุกขมูลโสสานกรรม อยู่สุสานป่าจ๊า อยู่กระต๊อบน้อย หนาวกั๋นอยู่นี่ โดยมีความประสงค์ มีจิตเจตนาเพื่อจะมาชำระสะสางปัดกวาดเผี้ยวผัดพัฒนาสถานตี้ ถ้าบ่มาพัฒนาสถานตี้มันก็อุกตึ้มตื้ออยู่นี่ เพราะเปิ้นตังเพศเปิ้นก็ถือเหมือนบ้านเฮา ถ้ามีศพมีซากเนี่ยห้ามไปเผี้ยว ถ้าไปเผี้ยวเดี๋ยวคนจะต๋ายนะ นี่ เปิ้นก็เลยบ่ได้เยียะกั๋น แต่ถ้ามาปฏิบัติธรรมโสสานกรรมรุกขมูลก็มีเหตุผลตี้จะได้เผี้ยวผัดปัดกวาด อันนี้คือสิ่งตี้ครูบาอาจ๋ารย์เปิ้นก็อยากหื้อจาวบ้านสบายอกสบายใจ๋นะ ได้มอบหมายภาระธุระหื้อกับต้านอาจ๋ารย์สมปานเจ้าอาวาสวัดแม่มอกก๋าง ดูแลจัดกิจกรรมนี้นะ เปิ้นก็ได้นิมนต์สงฆ์ในพื้นที่ สหธรรมิก สหพรหมจารีในพื้นที่ เจ้าคณะปกครอง รองเจ้าคณะ เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ครูบาอาจ๋ารย์ในพื้นที่ตี้เคารพนับถือ ได้มาเป๋นเจ้า กี่เจ้าก๋านเจ้าพิธีมาปฏิบัติธรรมตี้นี่นะ ก็ได้ต้านรองเจ้าคณะอำเภอ ต้านรองเจ้าคณะอำเภอวัดแม่วะหลวงเนาะ ได้มาเป๋นเก๊าเป๋นก๊กนะ ในวันแรกๆ แล้วก็ต้านพระครูวิรุณพัฒนกิจ วัดพระบาทแม่วะนะ ได้มาเป๋นเก๊าเป๋นก๊ก มาอู้มาจ๋า หื้อกับศรัทธาในช่วงแรกๆ วันตี้ 1 ตี้ 2 วันตี้ 24 25 26 นะ เปิ้นมากั๋น อาตมานี้มาวันตี้ 26 ต๋อนบ่าย พอมาเถิงครูบาอาจ๋ารย์ก็ละสัวเลย เปิ้นมีงานของเปิ้นวันตี้วัดบ้านเด่นใก้ๆ เปิ้นก็ไปงานตางปู๊นกั๋นนะ อาตมาก็มาสานต่อตี้ครูบาอาจ๋ารย์เปิ้นก่อเอาไว้ ครูบาอาจ๋ารย์มาก็ได้มาหื้อข้อคิด ข้อคิดในก๋านตี้จะทำงานสร้างเมรุนี้หื้อลุล่วงไป ทุกรูปทุกองค์เปิ้นก็หันดีหันงาม ในก๋านตี้จะได้ก่อร่างสร้างแป๋งสิ่งนี้ เพราะตี้อื่นตี้เปิ้นมีก๋าน มีงบประมาณ มีอะหยังต่างๆ และเปิ้นเป๋นตี้ตี้มันเป๋นสามารถ เป๋นตี้ลักษณะตี้มีใบ มีหยัง มีใบอนุญาต เปิ้นก็ใจ๊งบประมาณมาสนับสนุนสร้างได้ แต่ของเฮานี้เป๋นตี้ป่าชุมชน ก๋านจะสร้างอย่างนั้นมันมีใบ ก็ต้องอาศัยว่า อาศัยก๋ำลังศรัทธาปี้น้องจาวบ้านพุทธศาสนิกชน ร่วมกั๋นฮอมกั๋นเถิงจะทำได้นะ ครูบาอาจ๋ารย์เปิ้นก็แนะนำหลายอย่างแล้วก็ได้มาจัดก๋านเรื่องสถานตี้ ตี้มันเป๋นเนินลิงเล่อยู่ศรัทธา เป๋นเนินบ่เรียบบ่เปียง ครูบาอาจ๋ารย์เปิ้นก็มาจี้เขตจี้แนว ว่าปรับตรงนี้ไถตรงนี้นะ เอาเมรุไว้ตรงนี้ นี่เมรุเก่าอยู่นี่ เมรุใหม่อยู่นี่ อยู่บ่ไก๋กั๋น เมรุเก่ายังต้องใจ๊อยู่ บ่รื้อถอนเตื้อ แต่ว่าทำพิธีถอนสถานตี้เรียบร้อยหมดละ วันนึ่งถ้าเกิดว่าแล้วเสร็จนะ ก๋านสร้างเมรุแล้วเสร็จก็สามารถรื้อถอนเมรุตี้หลังเก่าออกได้นะ เมรุชั่วคราวตี้ทำไว้นะ ก็จะรื้อถอนออกได้ อันนี้คือสิ่งตี้ครูบาอาจ๋ารย์เปิ้นได้มานำคิดนำธรรม มาสวดโยโกฮ้อง หื้อเกิดเป๋นสิริมงคลแก่คนตี้จะมาเยียะมาสร้างมาทำ คนในหมู่บ้านจะได้บ่เจ็บเป๋นเย็นอุ่นอะหยังนะ เปิ้นถือว่าคึดนะ เฮาก็มาแก้คึดกั๋นนะ บ่หื้อมันคึดละ หื้อมันดี หื้อมันงาม หื้อมันเป๋นประโยชน์ หื้อมันเป๋นแหล่งตี้ได้เกิดบุญ ก่อเกิดบุญเกิดกุศลนะ อันนี้คือความประสงค์ของพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตี้ได้มาประพฤติวัตรปฏิบัติธรรมตี้นี่ทุกค่ำเจ๊า ก็มีก๋านสวดโยโกฮ้อง สวดมนต์ไหว้พระ ทำวัตรสวดมนต์ ปร่ำเปง มีเทศน์ มีพระธรรมเตสนา สร้างความเข้าใจ๋กับศรัทธาญาติโยมในพื้นที่ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายก็ได้มาอยู่ร่วมกิจกรรมเปิ้น 2-3 วันละ ได้มานอนหนาวตี้นี่ 2-3 วันละ ต๋อนเจ๊าต๋อนก๋างวันก็สบายดีอากาศ เดิ็กมานี่มัน แถวนี้มันเป๋นหุบเขาเนาะ ศรัทธา ก็เย็นอันละนะ ขณะตี้นั่งจัดรายก๋านนี่สิหนาวๆ เย็นๆ อันละเหมือนกั๋น แต่ก็มีผ้าห่มผ้าตุ้มอยู่เนาะ ก็พออดได้ทนได้สู้ได้พอไหวนะ หลายคนทักถามไถ่ถามมา อยู่ปู๊นเป๋นอย่างใดพ่องอาจ๋ารย์ หนาว บ่เอาผ้าห่มไปตวย เอามาผืนเดียว อย่างเอาไปหน่อยก็ปฏิบัติเนาะ ศรัทธา ฮู้ฮ้อนฮู้หนาว แสดงว่าสิ่งเหล่านี้มันเป๋นความทุกข์ หนาวนักก็ทุกข์ ฮ้อนนักก็ทุกข์นะ ก็ได้ฮู้ ได้ฮู้ เป๋นอารมณ์ของก๋านทำกรรมฐาน วิปัสสนาธุระนะ คันธธุระ วิปัสสนาธุระนะ วิปัสสนาธุระก็มีสมถกรรมฐาน วิปัสสนากรรมฐาน ก็อาศัยความหนาวความฮ้อนนี่เป๋นอารมณ์ในก๋านปฏิบัติก็ได้ ศรัทธา นี่ก็มาอยู่ตวยเปิ้นได้ 2-3 วันแล้ว มาทำกิจกรรมค่ำคืนนี้ตี้ผ่านมา เปิ้นก็นิมนต์ขึ้นแสดงธรรมมาเตสน์ ก็ได้แสดงธรรมได้เตสน์หื้อปี้น้องจาวบ้านเปิ้นได้ฟัง ได้อู้เรื่องของความสามัคคี สุขาสังคสะสามัคคีนะ ก็บอกปี้น้องจาวบ้านเปิ้น พยายามทำความเข้าใจ๋เปิ้น หื้อได้เข้าใจ๋ว่าสิ่งตี้จะเริ่มกึ๊ดเริ่มทำ หรือว่าจะสร้างกั๋นเนี่ย มันเป๋น มีความสำคัญอย่างใด แล้วมันจะสำเร็จด้วยอะหยังนะ ศรัทธา ได้อู้กับเปิ้นว่าถ้าเฮาบ่มีเมรุตี้มั่นคงแข็งแรงถาวรอย่างนี้ ถ้ามีเมรุแบบตี้ผ่านมา เมรุน้อยๆ ตี้เผากับพื้นกับดิน ก๋านระบายอากาศบ่ดี ก๋านเผาไหม้บ่ดี จะต้องสิ้นเปลืองฟืนในก๋านเผาไหม้นะ เผาแต่ละทีนี่ใจ๊หลัวเป๋นลำรถนะ สร้างมลพิษตางอากาศของโลกนะ ศรัทธา ตางอากาศของโลก ทำลายสิ่งแวดล้อม ได้ไปตัดไม้มาเป๋นหลัวเป๋นฟืน ต๋อนนี้อาจจะบ่เป๋นปัญหานัก เพราะยังหาหลัวหาฟืนได้อยู่ในพื้นที่ แต่อนาคตไปหน้า หลัวฟืนมีน้อยลง แล้วก็ป่าไม้ เปิ้นก็บ่อนุญาตหื้อเอาเนี่ย มันจะเป๋นปัญหาประเด็นว่าจะเอาเชื้อเพลิงมาจากตี้ไหน ก็จะลำบากในอนาคตไปหน้ารุ่นลูกรุ่นหลาน แล้วก็ก๋านเผาแบบนี้นะ ศรัทธา อย่างว่านั้นน่ะนะ มันหัน มันยกขึ้นวาง พอเผาปราสาทไหม้ไปแล้วนะ เหลือแต่ศพนี่ บางทีถ้าแขกยังบ่ไปกำเตื้อก็จะหันศพตี้ยองเชิงตะกอนอยู่ ถ้าต๋ามพระสงฆ์ก็ดีอยู่ ได้พิจารณาอสุภกรรมฐาน แต่เจ้าบ้านนี่เปิ้นหันแล้วเปิ้นกั๋ว เปิ้นหันแล้วมันดูบ่งามต๋า บางคนก็ว่ามันอุจาดต๋านะ อันเนี้ยนะ ก็เป๋นเหตุว่า เออ ถ้าเป๋นเมรุตี้มันเป๋นเต๋าเผาลอขึ้นไปแล้ว เออ ยู้หีบเข้าไปในหั้นเหีย แล้วก็ปิดประตู๋เผาด้วยความร้อนตี้พอดีพอดี มีก๋านระบายอากาศตี้ดี มีปล่องควันปล่องไฟขึ้นไปสูง บ่ได้มาเบียดเบียนรบกวนปี้น้องจาวบ้าน อย่างนั้นเป๋นตี้นิยมกั๋นของบ้านช่อง บ้านเมืองในสมัยนี้ นี่ ก็อู้หื้อเปิ้นฟัง สิ่งเหล่านี้ เฮามีบ้านมีเฮือนอยู่ เฮาจะออกบ้านออกเฮือนไป อยู่กับป้อกับแม่ เฮามีบ้านมีเฮือน เฮาจะออกบ้านออกเฮือนไปมีครอบครัว สิ่งตี้เฮาจะต้องทำเป๋นสิ่งแรกก็คือแป๋งบ้าน สร้างบ้านแป๋งบ้าน ตระเตรียมใจ๊เวลาหลายวันหลายเดือน แต่ก็ต้องทำต้องสร้าง เพราะมันเป๋นสิ่งจ๋ำเป๋นของก๋านมีครอบครัว ออกบ้านไปก็ต้องมี ทีนี้เฮามีบ้านอยู่กี่หลังบ่ฮู้ ในเฮาช่วงเฮามีชีวิตอยู่ เฮาได้สร้างได้แป๋งไปกี่หลังบ่ฮู้ ต๋อนตี้เฮายังอยู่ แต่ว่ามันมีบ้านอยู่หลังนึ่ง ซึ่งเวลาเฮาเสียชีวิตไปแล้วนะ ลูกหลานตานเต้า สามีภรรยา ญาติปี้น้อง ข้องเกี่ยวตังหลาย ก็บ่อยากจะหื้อเฮาอยู่ตวยละ ทุกคนต๋ายแล้วก็บ่หื้ออยู่ตวยละ ทำไมเหรอ ก็มันเน่า มันเหม็นแล้ว มันอู้กั๋นบ่ฮู้เรื่องแล้ว มันเย็นแซดแล้ว ใผจะไปหื้ออยู่ตวยหั้นเนาะ ก็จะต้องเอาออกจากบ้าน เอาออกจากบ้านนั้นไป ออกจากบ้านไปไหน ศรัทธา ก็ออกจากบ้านไปสู่สุสานป่าจ๊า ไปสู่สุสานป่าจ๊า ไปเยียะอะหยัง ก็จะไปเผาไปจี่ ไปเผาไปชำระ หื้อกลับไปอยู่ธาตุเดิมดินน้ำลมไฟต่อไป เป๋นก๋านชำระล้าง ตี้ในก๋านทำเรื่องศพเรื่องซากนะ ดีตี้สุดก็คือก๋านเผา เผานี่มันตึงจบข่าวไปหมดอะนะ บ่ได้เน่าได้นุม บ่ได้เหม็นหื้อใผหันแล้ว บ่ได้ลำบากจิตใจ๋ลูกหลานแล้ว เผาแล้วใผจะเก็บกระดูกไว้ก็เก็บ บ่เก็บก็เอาไปลอยอังคารหื้อเรียบร้อย ก็ได้ไปผุดไปเกิดต๋ามคติความเจื้อตางพุทธศาสนา อันนี้สิ่งตี้แน่นอนต้องมีก็คือบ้านหลังสุดท้ายตี้จะไปนอนก่อนตี้เขาจะชำระเฮากลับไปสู่ดินน้ำลมไฟ จิตวิญญาณไปล่องลอยไปเกิดในภพภูมิตี้สมควรแก่คติวิสัยตี้ได้ทำไว้ต๋อนเป๋นมนุษย์ ศรัทธาญาติโยมตังหลาย บ้านหลังสุดท้ายสำคัญกำสำคัญ นี่ ใผว่าบ่สำคัญก็แล้วไปนะ อาตมาว่าสำคัญ ศรัทธาตังหลายว่าสำคัญก็ยกมือพึบพับ สำคัญ สำคัญ แล้วก็จ๋ำเป๋นนะ สำคัญแล้วจ๋ำเป๋นก็จ๋ำเป๋น เมื่อจ๋ำเป๋นจะต้องมีก็จะต้องมี ถ้ามีใค่ได้แบบใด ใค่ได้แบบตี้เฮามีอยู่เนี่ย ลุแล้วลุแหม ปังแล้วปังแหม ความร้อน เวลาเผาไหม้แล้วมันแตกนะ ซ่อมยากนะ เพราะมันเป๋นอิฐตี้ต้องทนความร้อนนี่ศรัทธา ต๋อนนี้ก็ก่ำลังดูแล้วทรุดโทรมมากเนาะ เอาเหล็กไปปักยึดไว้ก็บ่ค่อยอยู่ ไฟไหม้มันก็ไหม้ละลายไปติ๊กๆ นี่ ศรัทธาว่าจ๋ำเป๋น กำจ๋ำเป๋น ต๋อนนี้อู้กั๋นแล้วว่าจ๋ำเป๋น เพราะฉะนั้นเมื่อจ๋ำเป๋นก็ต้องดูว่าอะหยังจ๋ำเป๋นตี้สุด เนี่ย ต๋อนนี้มันชำรุดทรุดโทรม ก็ถือว่าสิ่งเนี้ยมันจ๋ำเป๋นตี้สุดในหมู่บ้านชุมชนตี้จะต้องจ้วยกั๋น อาตมาเป๋นคนตี้อื่นมาหัน มาฮู้มาหัน แล้วก็อยากจะสนับสนุนหื้อความจ้วยเหลือ แต่ว่าก๋ำลังอาตมามีน้อยนะ อาตมานี้บ่ได้เป๋นพระโด่งพระดังพระร่ำพระรวยอะหยัง บ่ได้ดูหมอดูเมื่อทำกิจกรรมตี้มันจะได้มาซึ่งปัจจัยต่างๆ เป๋นพระตี้ทำหน้าตี้เผยแผ่ อนุเคราะห์สงเคราะห์ปี้น้องจาวบ้านต๋ามก๋ำลังตี้จะปอมี เนี่ย ถ้าศรัทธาเอากั๋นเป๋นกั๋น มีความสมัครสมานสามัคคี ตี้อาตมาได้ตั้งพุทธภาษิตเป๋นนิเขปบทเบื้องต้นว่า สุขาสังคัสสะสามัคคี ความสามัคคี ความนำความสุข นำความสำเร็จมาสู่หมู่สู่คณะ ศรัทธาญาติโยม อันนี้คือเครื่องมือตี้จะทำหื้อเกิดความสำเร็จ ความสามัคคีคือพลัง ถ้าเฮามีความสามัคคีกั๋น แม้เฮาจะเป๋นมดตั๋วน้อยๆ นะ ถ้าอยู่กั๋นหลายตั๋วก็ขนอาหารตี้หนักกว่าตั๋วเองได้ อย่างเฮาหันมดมันแบกแมงอะหยังไปจ้วยกั๋น ศรัทธา เนี่ย เรียกเอาแมงยองตังบนเหียก็ไปกั๋นนะ อันนี้คือความสามัคคีคือพลังนะ มดตั๋วน้อยๆ สามารถทำสิ่งยิ่งใหญ่ได้ ปวกตั๋วน้อยๆ ก่อจ๋อมปวกบ่เล็กบ่เล่นตี้เฮาหันกั๋น บางคนก็เอาผ้าพงผ้าแพไปมัดไปขอหวย ศรัทธาญาติโยม เอาดินมาจากไหนล้ำเหลือ เอามาอย่างใด เอามากำน้อยกำน้อย แปะลิ้นแปะน้ำลายมา จะเอาไปแปะเอาไปต่อกั๋น จ๋นเป๋นจ๋อมปวกจ๋อมใหญ่ๆ อาศัยความสามัคคี เนี่ย ศรัทธาปี้น้องหมู่เฮานี้ อาตมามาหันแล้วเนาะ มีความสามัคคีกั๋น โอ้ จ้วยกั๋นจัดก๋านจัดงานอย่างดีเลย โอ้ เป๋นรุกขมูลตี้สมบูรณ์แบบ บ่ได้เดือดร้อนหยัง ต๋อนนี้ก็มาฟังธรรมก็มากั๋นหลาย ต๋อนเจ๊าก็มาใส่บาตรก็มากั๋นนัก ต๋อนก๋างวันก็จ้วยกั๋นนี่เพี้ยเพี้ย อันนี้คือลักษณะของความสามัคคี เปิ้นเยียะหยัง ตะกี้ประกาศบ่ดินกี่ 18 ก้อน ก้อนละ 99 บาท จะเป๋นฐานวางศิลาฤกษ์ โอ้ ปุ๊บปั๊บเป๊บเรียบร้อยหมดแล้ว นี่ 18 ก้อนหมดแซดไปแล้ว อันนี้คือสามัคคีมีพลัง เปิ้นบริจาคบล็อกมาสร้างห้องเก็บของ เอา 999 ก้อนหมดแซดแหมแล้ว อันนี้หันเถิงความสามัคคี หันเถิงก๋านทำงานของศรัทธาว่าสามัคคีโดยก๋านนำของผู้นำตี้ดี ท่านผู้ใหญ่บ้าน จ่างอู้จ่างจ๋า สนทนาเจรจากับปี้น้องจาวบ้านโดยปิยวาจา โดยความเข้าอกเข้าใจ๋ นี่ จาวบ้านก็สนับสนุน สิ่งเหล่านี้มันเป๋นเบื้องต้นนะ ของความสำเร็จตี้จะมีขึ้นในอนาคต ฉะนั้นศรัทธาญาติโยมตังหลาย นี่ ก่อนตี้เฮาจะขอความจ้วยเหลือจากคนอื่น ต้องขอความจ้วยเหลือจากหมู่เฮากั๋นเองก่อน ถ้าหมู่เฮากั๋นเองสามัคคีแล้ว โอ้ ดีบ่ดีคนอื่นได้จ้วยบ่นัก ลูกหลานของหมู่เฮา คนในบ้านเฮา มีศักยภาพ บางคนได้ทำก๋านทำงานเป๋นครูบาอาจ๋ารย์ เป๋นคุณหมอ เป๋นตำรวจ ทำงานธุรกิจประสบความสำเร็จก็หลายคน อยู่บริษัทห้างร้านก็มีเยอะ บ่ต้องกั๋ว ถ้าปี้น้องจาวบ้านป้อแม่ตั้งใจ๋จะทำ ลูกหลานสนับสนุนแน่นอนนะ หื้อก๋ำลังใจ๋เปิ้น ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย แล้วก็หื้อก๋ำลังใจ๋ตั๋วเก่าตี้มาเป๋นตั๋วตั้งตั๋วตี๋มานำเปิ้น ศรัทธา แต่จะหื้อนำอย่างเดียว คนเดียวเป๊กเล็กเป๊กเล็กเซาะมาคนเดียวนี่มันจะยาก มันก็ต้องสร้างความเข้าอกเข้าใจ๋กับปี้น้องจาวบ้าน เพราะบางทีเปิ้นอาจจะเข้าใจ๋ว่า โอ้ ตุ๊เจ้าตั๋วนี้ถ้าจะร่ำจะรวย ก่อนอันเปิ้นมาออกปากจ้วย ความจริงบ่มีเลย ความร่ำความรวยของอาตมา ศรัทธา จะไปไหนทีก็ศรัทธาถวายก้าน้ำมูกน้ำมัน ถวายปัจจัยไป อาศัยบุญตะเอียะเนาะ ศรัทธา บุญตี้ได้มาทำกิจกรรมจัดรายก๋าน ถ้าครูบาอาจ๋ารย์เปิ้นบ่หื้อเวลาจัดรายก๋าน ทำงานอะหยัง ศรัทธา ศรัทธาเปิ้นบ่ฮู้ เปิ้นบ่ฮู้ว่าทำอะหยังอยู่ ต้องก๋านความจ้วยเหลืออย่างใด เป๋นสะพานบุญเรื่องใด พอเปิ้นฮู้ว่าอาตมาสร้างเมรุ จ้วยสร้างเมรุนี่ ศรัทธาญาติโยมหลายคนหลายท่าน ก็ได้ฮ่ายฮอมมาตั้งแต่กฐินแล้ว ต๋อนนี้เปิ้นจะสร้างปกสร้างแป๋งเรียบร้อย จะสร้างแป๋ง จะลงหลักปักฐานจริงจังแล้ว อาตมาก็กึ๊ดว่า ส่วนนึ่ง ปี้น้องศรัทธาตี้ฟังรายก๋านของอาตมาอยู่ ก็คงจะสนับสนุนจ้วยเหลือมา เพราะเป๋นบุญใหญ่ เป๋นกุศลใหญ่ ศรัทธา เป๋นก๋านสะเดาะเคราะห์ต่อจะต๋านะ เป๋นก๋านทำสมบัติเบื้องหน้าหื้อบริบูรณ์งอกงามในไปหน้า เฮาทำบุญทำกุศลอย่างนี้ ศรัทธา อนาคตไปหน้า แม้กระทั่งวันนี้จะได้เป๋นผู้มีความสุขอกสุขใจ๋เป๋นอยู่ สุขภาพพลามัยตี้สมบูรณ์ บ่สมบูรณ์แข็งแรง ก็ได้กลับมากระปรี้กระเปร่าสมบูรณ์แข็งแรง ปราศจากโรคภัยไข้เจ็บ ต๋ามคติความเจื้อของก๋านสร้างเมรุ ของก๋านจ้วยเหลือในงานศพงานซากต่างๆ เนาะ อันนี้ก็กึ๊ดว่าศรัทธาตี้ฟังจากตางบ้านตางจองจะได้เข้าใจ๋ว่าทำไมอาตมาเถิงมาเป๋นเจ้ากี้เจ้าก๋านมาดูแลเปิ้นเนาะ ก็เพราะว่านี้เป๋นหน้าตี้ของสงฆ์ตี้จะต้องสงเคราะห์อนุเคราะห์ปี้น้องจาวบ้าน หันปัญหาตี้ไหน ตี้ใก้ตี้ไก๋ก็ต๋ามเต๊อะ บ่ใจ้บ้านเฮาก็ต๋ามนะ แต่ว่าศรัทธาสาธุชนนะ บ่ว่าอยู่ตี้ไหนก็คือพุทธบริษัทตังตี้จะได้อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋นเนาะ เอ้า ได้อู้ได้จ๋ากั๋นมาปอสมควร เพื่อจะพักเสียงเหียพ่อง จะปั๋นศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋า มาสอบมาถามกั๋น ใผฟังรายก๋านอยู่ตี้ไหนตางใด ปี้น้องเมืองน่านเนาะ ได้ฟังอยู่ก่อจะหา เมืองน่านถ้าฟังอยู่นะ เมืองน่าน ปี้น้องตางเมืองฝางตื่นแล้วยัง ปี้น้องเจียงใหม่ เจียงใหม่ กำปูน ลำปางเนาะ ตี้ไหนก็ได้ ตี้ฟังรายก๋านอยู่ มีความประสงค์จะออกความกึ๊ด ออกความเห็น แสดงความกึ๊ดความเห็น หรือว่าแจ้งผลก๋านฮับฟัง อ้าว โทรมาแจ้ง โทรมาบอก มาอู้ มาจ๋ากั๋นได้ ตี้เบอร์โทรศัพท์ 0808844173 0808844173 เนาะ ศรัทธา เบอร์นี้เบอร์เดียว เบอร์อื่นไม่ให้โทรนะ เพราะเบอร์อื่นนั้นใจ๊สำหรับออกอากาศอยู่ในขณะนี้ บ่สามารถจะฮับได้ อ้าว ฮับตี้ไหน ฟังตี้ไหนนะ โทรมาบอกกั๋นจิมเน่อ อี่ป้ออี่แม่ตังหลาย ดับปิงลางหลับละกั๋นหื้อหมดกา กาว่าบ่ตื่นกั๋นน้ำเตี้ย ใผตื่นก่อน ใผลุกก่อน โทรมาบอกกั๋นจิม แม่อุ๊ยอินยังบ่ตื่นเตื้อกา แม่อุ๊ยอิน แม่สาบสะเมิง ปี้น้องเมืองปานก็ฟังกั๋นเยอะเน่อ วันก่อนแม่ยายจม บ้านหลวงเมืองปาน ฝากปัจจัยมาฮอมนะ มาฮอมดินนะ อาตมาถมดินตี้วัดบรรพตสถิต ก็มีญาติโยมเปิ้นหื้อฮอมมากั๋นหลายเหมือนกั๋น ศรัทธา เปิ้นฮู้ข่าวว่าอาตมาได้พัฒนาตี้วัดบรรพตสถิตเนาะ เปิ้นก็ปากั๋นมาจ้วยเหลือ 0808844173 นักกว่า ดังอยู่ลูก ตั๊กหาแม่อุ๊ยอินก็ได้ แม่อุ๊ยอินแต๊น่ะ ฮะ โทรมาก่อนน่ะ ได้ยินเสียงแล้ว แข้งขาบ่ค่อยดีกั๋นเน่อ เอาละ ชรา ชราละ เอาชราจะหาก็ได้ไปบำบัด ได้ไปบำบัด กายภาพบำบัดก่อน หมอเปิ้นว่าจะหายจะดีอยู่ นึกว่าแก่แล้ว เป๋นว่าบ่แก่แต๊กานี่ แก่แต๊ 18 อยู่ 18 อยู่เนาะ อ๋อ ตังปิ้น 18 ตังปิ้น แม่อุ๊ยอิน 80 ป๋ายแล้ว 84 แล้ว ดู โอ้ มันเบื้องขวา เบื้องซ้ายนี่มันเจ็บขนาดอะ โอ้ย อินดูแต่ ไปอยู่ตลาดได้ 4-5 วันก็มาตะวานี่ ไปอยู่ ไปหาหมอนะกะ หมอว่า หมอเปิ้นว่าไปภาพบำบัดเน่อ มันจะหายอยู่ มันกิ๋นยาพิษอะ หมอ อันต้าน กิ๋นยาพิษอย่างใด กิ๋นยาพิษ ยาเป๋นหาย เป๋นคันนะ ไปหาหมอเสมอนี่ หมอเอายาแพงหื้อกิ๋น โอ้ ยาตี้มันเปิ้นฮ้องว่ามีสารสเตียรอยด์นะกะ เนาะ โอ้ ได้ บ่ต้องกิ๋นแล้ว เอ้า มันถูกเมื่อเจ๊านี่ มันเป๋นลุกแล้วก็ขึ้นมา เอวบ่ออกอะ เออ นั่น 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 กิ๋นยาพิษน่ะ กิ๋นยาพิษ ไปหาหมอเมื่อวันตี้ 26 นี่ หมอเปิ้นเปลี่ยนยา เปิ้นเอานี่ เออ เปิ้นว่า เออ ไปค่าบำบัด มันจะหายอยู่เนาะ เจ้า อี่แม่ ก็ไปเหียนะ ไปเหียนะ ไปกายภาพเหีย ก็ว่าจะไปบ่าเดี่ยวนี้ ถ้าเปิ้นหยุดปี๋ใหม่เนี่ยนะ เออ นั่น ก็กายภาพอยู่ตี้บ้านก่อน วันตี้ 5 เปิ้นน่ะจะไปหาหมอ เออ ออกก๋ำลังเหียนะ ออกก๋ำลังอยู่ตี้บ้านหั้นนะ เสียงอ่อนๆ ไปนะ เสียงสิจะเจ็บหัวเข่าแหละ เสียงบ่ออกเจ็บหัวเข่า เออ เสียงบ่ออกเจ็บหัวเข่าฮะ บ่าซ่า ฮะ ละอ่อนจะเอาไปอยู่เวียงพุ้นแถมสัก 4-5 วันอะ เออ บ่าสีบ่าซ่ายังทันแล้วล่ะนี่ฮะ ลุกแล้ว เออ ลึกเก่าอีกอะ ฮะ ฮะ ลึกเก่าอย่าง ฮะ เออ อุ้ยอินนี่ ลึกอยู่ ก่ำลังหาย่างขับรถเคี่ยงนี่เนี่ย เออ รถเคี่ยงน่ะหมดกำละ ให้ลูกเอาไปแล้ว เออ นั่นน่ะ เมื่อก่อนนี่ 80 นี่ ขับรถเคี่ยงแว่นๆ อยู่อะ เนาะ 82 ก็ฮะ ขับรถเคี่ยงอยู่นี่ เดี๋ยว 84 แล้ว อ๋อ 84 อะ เออ มีโอกาสก็จะไปหา จะมาเจียงใหม่บ่ได้ เออ มาเจียงใหม่บ่ได้ ผมว่านะ วันพุธวันพฤหัสเนี่ย ถ้าไปเจียงใหม่อยู่ตี้ไหน เออ บ้านเขาอยู่ตางตำบลสุเทพ ตางข้างสนามบินนั่นน่ะ อ๋อ บ่ไก๋ลูก นี่ถ้าไปก็จะไปวัดฝายหิน ก็จะไปเยี่ยมไปแอ่ว ไปแวะ ไปแว่เนอะ ถ้าไปเจียงใหม่บอก สาธุนะ อุ้ยนะ น้ำผึ้งก็อักษาไว้หื้อแล้วเนอะ โอ้ ดีแล้วนะ กิ๋นน้ำผึ้ง จะเอาอันปฏิทินห้าเล่มเนอะ ห้าเล่มล่ะ เออ เดี๋ยว เออ อ่ะ มาแจกกั๋นเจียงใหม่ ว่าหื้ออัน ถ้ามหาสมชาติจัดก๋านหื้อไอ้หรอ เจ้า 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 ไหว้สาเจ้า สาธุเจ้าแม่ เจ้า สาธุ สาธุเจ้า เอาบุญรักษา อ้าว วันนี้อู้กับอุ้ยนักน้อย เนื่องจากว่าสายยังว่างอยู่เนาะ ศรัทธาญาติโยม ต๋อนเจ๊านี่ว่าลุกขวายกั๋นนี่ กูเตื้อลุบลับลุบลับอะ ฮะ ปี้น้องเมืองน่านไปตางใดกั๋นเหียหมด ปี้น้องเมืองน่านนี่ สี่คำเรดิโอหันว่า น่าจะมีก๋านหยุดซ่อมแซมอะหยังสักอย่าง หรือว่าบ่ได้ต่อสัญญา สี่คำเรดิโอ สี่คำเรดิโอนี่เงียบไปอี้นะเนาะ ปี้น้องตางแม่สาย ตางแม่เชียงก๋างนะ ตางแม่สาย ตางอย่างปู๊นก็เงียบไปเหมือนกั๋นเนาะ บ่ฮู้ว่าจะมีปัญหาเรื่องสถานีก่ออะหยังก่อนะ เอ้า ตางใดดังพ่องก็โทรมาเนาะ สถานีตางใดดังก็โทรมา ปี้น้องตางเจียงใหม่ ปี้น้องตางเมืองเป้าลอ เมืองเป้านี่ เมืองเป้านี่เป๋นอย่างใดพ่อง เมืองเป้า เมืองเป้านี่ เมืองเป้า แม่บุญไล พงษ์พิงค์นะ ปี้น้องเมืองเป้า ปี้น้องตางเมืองปาน เมืองปานนี่ก็ฟังจากสถานีตี้เมืองปานก็มี บางพ่องก็ฟังจากสถานีวัดฝายหิน เอ้า ศรัทธาใผอยู่ตี้ใก้ตี้ไก๋ตี้ไหนตางใด โทรมาอู้มาจ๋ากั๋นได้เนาะ ถ้าต๋อนนี้ 0 นาฬิกา 3 นาฬิกา 55 นาที เดี๋ยว 56 57 นาทีจะเปิดเพลง ต๋อนนี้ถ้าใผโทรมาก็จะถ้าเปิดเพลงแล้วนะ จะได้พักผ่อนพักเสียงไป ก็ขอบคุณทุกคนตี้ติดต๋าม ทั้งตี้ได้โทรก็ดี บ่ได้โทรก็ดี ยายพรสงสัยบ่ตื่นกำเตื้อ ถ้ายายพรตื่นแล้วมาแล้วป่านนี้เนาะ ตางลำปางก็บ่แน่ใจ๋เนาะ ตางลำปาง โอ้ ลำปางตื่นแล้วโลนี่ แม่ย่าแก้วนี่มาแล้ว มาแล้ว เจ้า ลูกเจ้าเน่อ ลูกเจ้าเด้อ อี่ปี้เดียดแหมเน่อ เจ้าลูก เจ้ากะ จะตี 4 แล้วกะ เออ น่ะ ปะกั๋นสักกำอะ ตางถ้ำหลวงอะ ไป แม่ไป ไปเหมือนกั๋น ว่าแต่บ่ไป ไป เออ ไป ไปล่ะ มึงไปล่ะ ไปก็ไปอะกะ ก็คิดเถิงตุ๊ลูกอ้ายน่ะ ตุ๊ลูกสั่งหื้อไป บ่บอกอะ ไม่ บอกแล้ว อู้แล้ว เออ เพราะเขาทำงั้น ไม่ดูแลแม่ เออ สมน้ำหน้าเนาะ มีตั๋วแป้เนาะ ฮะ มีตั๋วแป้ มีตั๋วแป้เนาะ เออ มีตั๋วแป้มันเนาะ ฮะ โดนอี่น้องเดียดหื้อจบข่าวเลย จบข่าวอะ สาธุนะ ขอบคุณ ขอบคุณ เจ้า เออ เออ เจ้า เจ้า อ้าว แม่คำนวณดินดำมาแล้ว เจริญปอนแม่คำนวณ เจ้า กราบสาธุเจ้า แม่คำนวณกำลังแข็ง สบายดีเนาะ เจ้า ก็จะอ่านน้ำเดียวนี่ นั่นเฒ่าแหมล่ะ อาจุดอะ ความรักได้กะเปลี่ยนแปลงมาเป๋นวัน เป๋นวันทั้งวัน เออ กะเหนื่อย เหนื่อยขนาดล่ะ เออ นอนอย่างเดียวน่ะ เออ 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 มีผลจากเรื่องของวัคซีนโดยเรื่องของความชราด้วยเนาะ เจ้า มันเลย บางวันนี่กิ๋นข้าวง่ายแล้วก็เหนื่อยอะน่ะ อันใค่เอาพักอีแม่ น่ะ เออ เออ อยู่ไป แต่ อ๋อ ตี้ถมดินแล้วกะ ถมดินแล้วเตื้ออีแม่ เดี๋ยวนี้ค้างเติ่งไว้หั้นน่ะ วันนั้นตะวานี่จ่ายเขาไป 8,000 เออ บอกเขาว่าสตางค์มีเตื้อยั้งก่อนน่ะ ถ้ามีตังค์ก็เยียะแหมอีเนาะ จะ จ้ะ จ้ะ ใค่ได้ จะหื้อหลานโอนไปหื้อ อ๋อ ดีก่ะ ดีก่ะ ก็ ถมดิน ขาดแหมสักประมาณสัก 30 ด้ำเนี่ยแหม ถ้า 30 ด้ำนี่ปอละ มันจะได้มีลานจอดรถอย่างต่างๆ ตี้เปิ้นได้มาทำกิจกรรมง่ายขึ้นเนาะ สบายขึ้น เจ้า มันแบกก็มีทำบุญวันตี้ 4 นี่ เฮาซ้ำไปเมืองฝางแหม จะอันตี้แรกอู้กั๋นว่าจะสืบสุราษฎร์ตางตุ๊เจ้า ไปอู้ตุ๊เจ้า ตุ๊เจ้าเปิ้นก็ว่า ก็เนี่ย หมดบ้านเลยกะไอ้เนาะ จ้ะ ดีก่ะ เออ เดี๋ยววันตี้ 1 ตี้ 2 ตี้ 3 นี่ก็จะไปเตรียมตั๋วกั๋นไว้ อ๋อ เจ้า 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 ดีละ ดูเนาะ เปิ้นเนาะ เปิ้นมาอยู่ใหม่ แถมมากับป้าใส่ศพเนาะ เออ จ้ะ จ้ะ ดีละ ก็เอ็นดูเปิ้น ก็รอดสืบตึงบ้านดีละ อย่างเปิ้นว่านั่นกะเนาะ นั่น น่ะ เออ เออ เจ้า เออ เอา สาธุแม่เด้อ เจ้า กำเดียวไปจะหื้อหลานโอนไปหื้อเน่อ สาธุเจ้าแม่ เจ้า เจ้า กราบไหว้สาเจ้า เจริญปอน 063 นมัสก๋านเจ้า ฟังอยู่เด้อ ฟังอยู่เน่อ ตังใดนี่ เสียงแปลกๆ บ้านทุ่งโค้งเจ้า บ้านทุ่งโค้ง แม่อำไพ อำไพเจ้า แม่อำไพนี่แฟนรายก๋านตัวยง ฟังสถานีของวัดบุญญาวาสนี่ตลอดเลยเนาะ ลุงโบ เจ้า ปี้บัวตองอย่างนี้เนาะ เจ้า เจ้า ก็ฟังเนี่ยเจ้า เออ ดีต๋า ดีต๋า เออ กด เป๋น มันบ่ตันเปิ้นบ่ได้ เออ กดมันตันเนาะ เออ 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 อันนี้พอดีลุกเนี่ยก๋านเจ้าบ่ได้ ก็เลย โอ้ แม่อำไพ จัดรายก๋านอยู่ เจ้า แม่อำไพทุ่งโค้งเนาะ เจ้า สาธุนะ บุญฮักษาแม่เน่อ เจ้า สาธุ สาธุเจ้า อ้าว อ้าว ศรัทธาตี้บ่ได้โทรมากำเตื้อก็พักก๋านโทรก่อนเน่อ กะเดี๋ยวอาตมาภาพจะขออนุญาตพักสักกำ แม่ยายพรมาเสียแล้ว ตะกี้บอกหื้อมาก็บ่มานี่ หื้อเปิ้นจะยั้งแล้วมา ฮะ ยายพรนี่ ฮะ หลับ หลับอยู่ เออ ตื่นมาก็กดโทรศัพท์อะ เจ้า อ้าว รายงานตั๋วเรียบร้อย พักก่อน กะเดี๋ยวท้ายๆ ชั่วโมงโทรมาเด้อยายเด้อ เจ้า เออ ฟัง สาธุ เออ ได้ละ อ้าว ขอบคุณยายพร อันนี้ได้ยินเสียงก็สบายใจ๋ละ ยายพร ยายพร อ้าว ศรัทธาตี้บ่ได้โทรมาก็ยังบ่ต้องโทรเตื้อเน่อ อาตมาจะขออนุญาตสักกำ จ๋ำล่ำกำเดียว เปิดเพลงธรรมะหื้อฟังก่อนเนาะ สักสองเพลงเน่อ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ รออีกเพลง อีกเพลง อีกเพลง ช้าไปหน่อย ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้ ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย กลับมาปบปะกั๋นในช่วงตี้สองนะ ช่วงตี้สอง ช่วงแรกตี๋ 3 เถิงตี๋ 4 นะ ได้อู้จ๋าไปเถิงเรื่องก๋านตี้ได้มาอยู่ มาพัก มาปฏิบัติธรรมตี้สุสานป่าจ๊าบ้านแม่มอกกลาง ต๋ำบลแม่มอก อำเภอเถินแห่งนี้ แล้วก็มาจัดรายก๋านในสถานตี้แห่งนี้นะ เพื่อจะได้หื้อศรัทธาตี้ติดต๋ามก๋านทำงานของอาตมาภาพได้ทราบความเคลื่อนไหว ต๋อนนี้อยู่ตี้ไหน ไปทำไม ไปทำอะไรตี้นั่นนะ ทราบแล้วก็ได้ทำต๋ามหน้าตี้ของใผของมัน ถ้าศรัทธาหันว่าสิ่งตี้อาตมาทำอยู่ โอ้ ควรตี้จะได้รับก๋านสนับสนุนจ้วยเหลือเนาะ ก็จ้วยต๋ามก๋ำลัง จ้วยต๋ามความตั้งใจ๋ตี้เฮามีอยู่นะ ก็ว่ากั๋นไป ก๋านอนุเคราะห์สงเคราะห์ ก๋านจ้วยเหลือผู้อื่นเป๋นหน้าตี้ของเพื่อนมนุษย์ร่วมโลกตวยกั๋น บ้านเฮาอาจจะสะดวกสบายแล้ว บ้านเปิ้นยังลำบากอยู่ ถ้าเฮามาจ้วยเปิ้นขับเคลื่อน จ้วยเปิ้นเยียะเปิ้นทำ วันหน้าเปิ้นก็จะไปจ้วยคนอื่นต่อนะ สลับสับเปลี่ยนกั๋นไปมาอย่างนี้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ไหนๆ ก็ไหนๆ แล้ว ได้อู้เรื่องความสมัครสมานสามัคคี บอกว่า สา สุขา สังคัสสะ สามัคคี ความสามัคคีของหมู่ของคณะของคนตี้อยู่ตวยกั๋นนักๆ หลายๆ นำความสุขมาหื้อ นำความเจริญรุ่งเรืองมาหื้อ นำความสบายใจ๋มาหื้อ ข้อนี้นั้นเป๋นสิ่งสำคัญ เป๋นสัจธรรม ศรัทธาญาติโยม บ้านเมืองใดตี้เจริญก็ไปผ่อเต๊อะ ประชาชนคนบ้านเปิ้น พลเมืองของเปิ้น เป๋นผู้ตี้มีความสามัคคีเป๋นเบื้องต้น ประเทศใดตี้เจริญรุ่งเรือง กลับไปผ่อจะหันว่าเปิ้นสามัคคีกั๋น ต่างคนต่างเยียะ ต่างคนต่างทำ คนไหนมีหน้าตี้อย่างใดก็ทำกั๋นเต๋มตี้ เมื่อทำกั๋นเต๋มตี้อย่างนี้แล้ว ศรัทธา ทุกคนทำหน้าตี้ ปฏิบัติหน้าตี้ของตั๋วเอง มีความสามัคคี สนิทสนมกลมเกลียวนะ เป๋นน้ำนึ่งใจ๋เดียวกั๋น ก็แน่นอนเนาะ ความสำเร็จก็จะมาหากลุ่มบุคคลอย่างนั้นได้โดยบ่ยาก แต่ถ้าหากตรงกั๋นข้าม เฮาก็จะหันเหมือนกั๋น ทำไมประเทศของเฮาก็ดี บ้านเมืองของเฮาก็ดี หมู่บ้านชุมชนของเฮาก็ดี บางครั้งเจริญรุ่งเรือง บางครั้งก็หยอบ ตกต่ำ มีปัญหาโน่นนั่นนี่ บ่มีความสุขกั๋นตึงบ้านตึงเมือง สืบถอยไปดูว่ามันเกิดอะหยังขึ้น ก็จะหันว่า สิ่งตี้สำคัญตี้สุดคือความสามัคคีนั่นเอง ศรัทธา คือบ่มีความสามัคคี พอบ่มีความสามัคคีก็มีความแตกแยกเกิดขึ้น แน่ ศรัทธา มันตรงข้ามกั๋นเนาะ ถ้าบ่ขาวก็ดำ บ่ดำก็ขาวนั่นนะ นะ มันก็ถ้าบ่ขาวก็ดำ ดำก็ขาว บ่ขาวก็เทาๆ ดำก็เทาๆ มันต้องมีสิ่งอย่างสักอย่างตึง ซึ่งเป๋นลาง เป๋นสิ่งบอกเหตุว่าทำไมมันเป๋นอย่างนั้น ความสามัคคีคือความพร้อมเพรียง ความปรองดองกั๋น ร่วมมือร่วมใจ๋กั๋นทำสิ่งต่างๆ หื้อสำเร็จลุล่วงไปโดยดี โดยอาศัยความฮัก ความเข้าใจ๋ ก๋านจ้วยเหลือเกื้อกูล ก๋านมีเป้าหมายร่วมกั๋น เพื่อประโยชน์ของความสุขของหมู่คณะ หรือว่าเพื่อประโยชน์ของส่วนรวม นะ เป๋นพลังสำคัญตี้หื้อเกิดความมั่นคง ความเจริญก้าวหน้า และสามารถแก้ไขปัญหาอุปสรรคต่างๆ ได้ ศรัทธาญาติโยม ความพร้อมเพรียงนะ ต๋ามจื้อมันก็คือก๋านตี้เฮาร่วมแรงร่วมใจ๋ในก๋านทำงาน ร่วมแรง มีแฮงก็ฮ่วมกั๋น เปิ้นเยียะหยัง ขุดถนนหนตาง ขุดน้ำบ่อก่อศาลา เป๋นประโยชน์แก่สาธารณะ ไปจ้วยเปิ้น เอาแฮงไปจ้วยเปิ้น เรียกว่าร่วมแรง ร่วมแรงบ่ได้ โอ้ เฒ่าแก่แล้ว ไปร่วมใจ๋กับเปิ้น ร่วมใจ๋อย่างใด ร่วมกึ๊ด แน่ อันนี้ดีก่ออุ๊ย ดี เยียะกั๋นเลย ลูกหลาน อี่ป้อบ่มีแฮง อี่ป้อสนับสนุนเน่อ ซื้อน้ำมากิ๋นกั๋นเน่อ ซื้อเครื่องดื่มมาเน่อลูกเน่อ นี่ อันนี้ร่วมใจ๋ ร่วมใจ๋ ร่วมหื้อก๋ำลังใจ๋ ร่วมตึงแรง บางคนก็ร่วมตึงแรง แฮงมีก็ร่วมแรงไปตวย แล้วก็มีปัจจัย มีน้ำใจ๋ก็ร่วมใจ๋ไปตวย สนับสนุนเป๋นก้าใจ๊จ่าย ทำถนน เทถนน ออกก้าหินดินทราย ออกก้าปูนเนี่ย แล้วก็เอาแฮงไปฮอมเปิ้น จ้วยกั๋นกลน จ้วยกั๋นเทคอนกรีต อย่างนี้ก็เรียกว่าร่วมแรงร่วมใจ๋ ศรัทธา งานต่างๆ ตี้สำเร็จลุล่วงไปเนี่ย นอกจากมีความร่วมแรงร่วมใจ๋แล้ว ก็ต้องยังมีความปรองดองกั๋นตวย ความปรองดองก็คือความสามัคคีตางใจ๋อย่างนึ่ง ก๋านบ่ทะเลาะเบาะแว้ง เป๋นน้ำนึ่งใจ๋เดียวกั๋นนี่เรียกว่าความปรองดอง ปรองดองนี้ถือว่าเป๋นเรื่องนามธรรม นามธรรม เฮาอยู่ตวยกั๋นได้ก็เพราะมีน้ำจิตน้ำใจ๋ไมตรีต่อกั๋น มีความปรองดองต่อกั๋น หันประโยชน์ซึ่งกั๋นและกั๋นนะ ความปรองดองนี้เป๋นสิ่งสำคัญ ท่านศรัทธา ถ้าบ่มีความปรองดอง บ่มีความเข้าใจ๋กั๋น บ่มีความสามัคคีตางใจ๋กั๋นนี้ มันอยู่กั๋นยาก มันจะมีความขัดแย้งกั๋นอยู่ตลอดเวลา ต่างคนต่างเอาอารมณ์ของตั๋วเอง เอาความต้องก๋านของตั๋วเองเป๋นใหญ่เป๋นหลัก ความปรองดองก็เกิดขึ้นบ่ได้ แล้วก็ก๋านร่วมมือ ก๋านจ้วยเหลือเกื้อกูลกั๋นด้วยความเมตต๋าและก็หวังดี อันนี้ก็คือสิ่งสำคัญ ก๋านร่วมมือ ก๋านจ้วยเหลือเกื้อกูลกั๋นด้วยความเมตต๋าและหวังดี ต้องมีกำว่าหวังดีตวย ศรัทธา ต้องมีกำว่าหวังดี ก๋านจ้วยเหลือเกื้อกูลกั๋น โดยทั่วไปก็ทำอยู่แล้วนะ เฮาก็ทำ แต่ถ้าเฮามีเมตต๋าหวังดีต่อกั๋น เมตต๋าและก็หวังดีต่อกั๋น แสดงว่ามันเป๋นความร่วมมือตี้ลึกซึ้งลงไปแหมนะ ความหวังดีนี่อยากจะหื้อเขาดีขึ้น อยากจะหื้อหมู่บ้านอยู่ อยากจะหื้อชุมชนนั้นๆ ดีขึ้น ร่วมแรงร่วมใจ๋ สามัคคีตางใจ๋ ปรองดองกั๋นแล้วก็จ้วยเหลือเกื้อกูลกั๋น โดยความเมตต๋า ด้วยความหวังดี หวังดีตี้จะหื้อชุมชน จะหื้อหมู่บ้าน จะหื้อบุคคลคนนั้นได้มีความสุขความสบาย ทั้งตั๋วเฮาตวย นี่ แล้วก็ความสามัคคีนี้ ก๋านมีเป้าหมายร่วมกั๋นนะ สำคัญ ก๋านมีเป้าหมายร่วมกั๋น ก๋านทำหยังก็แล้วแต่ ศรัทธาญาติโยม ถ้ามันมีเป้าหมายร่วมกั๋นแล้วนะ มีสามัคคี มีความพร้อมเพรียง มีความปรองดอง ร่วมไม้ร่วมมือกั๋นแล้ว มันก็จะสำเร็จโดยง่าย ก๋านมีเป้าหมายร่วมกั๋นนี้ก็คือก๋านยอมรับความแตกต่างตางความกึ๊ด แล้วก็หาตางออกเพื่อจะหื้อเกิดประโยชน์ร่วมกั๋น อันนี้เป๋นสิ่งตี้สำคัญ ถ้ามีความพร้อมเพรียง มีความปรองดอง มีความร่วมมือ แต่ว่าบ่มีเป้าหมายร่วมกั๋น ต่างคนต่างเยียะ ต่างคนต่างทำสะเปะสะปะไป แล้วก็มีความหันตี้บ่ลงรอยกั๋นน่ะ ศรัทธา มันขัดแย้งกับกำว่าปรองดอง เพราะบ่ลงรอยกั๋นก็คือแตกแยกตางความกึ๊ด แตกแยกตางความกึ๊ดแล้วมันก็แตกแยกตางก๋านกระทำ ก๋านกระทำ เอาขี้เยียะไปเต๊อะ ห้ามเยียะ หาจะเยียะอย่างอี้เนี่ย เรื่องเดียวกั๋นแต่เยียะสองอย่าง เอาไปเอามาสองอย่างนั้นเป๋นสิ่งตี้มาทำลาย ทำร้ายเป้าหมายตี้เฮาจะไปเถิงไปเหีย บ่สำเร็จสักกำ นี่ อันนี้ก็ต้องมาผ่อกั๋นนะ ในบริบทต่างๆ บางงานบางสิ่งบางอย่างอาศัยความสามัคคีแล้วทำไมสำเร็จจ๊านะ ก็เพราะว่าบางทีมันมีความแตกต่างตางความกึ๊ดแล้วเฮาบ่แก้ไขปัญหากั๋น บ่ร่วมกั๋นหาตางออก ถ้าร่วมกั๋นหาตางออก มันก็มีตางออกในทุกปัญหา ศรัทธา ความสามัคคีนี้มีความสำคัญ มีความสำคัญเป๋นพลังอย่างมหาศาล เมื่อร่วมมือกั๋นแล้วจะเกิดพลังตี้สามารถเอาชนะอุปสรรคได้ อุปสรรคปัญหา อุปสรรคแป๋ว่าสิ่งตี้มาข้องมาขัดมาขวาง บ่หื้อเฮาได้ไปตังหน้าได้ หรือว่าบ่หื้อเฮาได้เจริญไปตังหน้านะ เรียกว่าอุปสรรค ความสามัคคีนี้สามารถเอาชนะอุปสรรคได้ ความสามัคคีมีพลังมหาศาลตี้จะขจัดปัดเป่า จัดก๋านกับอุปสรรคต่างๆ ในชีวิตของเฮาได้นะ ศรัทธา ความมั่นคง สามัคคีนั้นจะเกิดความมั่นคง ทำหื้อหมู่คณะและสังคมของเฮาอยู่ร่วมกั๋นอย่างมีความสุข สู่ความสงบ แล้วก็จะทำหื้อสังคมตี้เฮาอยู่นั้นเจริญก้าวหน้า นำไปสู่ความสำเร็จของงานต่างๆ และก๋านพัฒนาสังคม นะ หลักธรรมตี้ส่งเสริม หลักส่งเสริมความสามัคคีก็คือหลักสาราณียธรรม เป๋นตางสร้างความสามัคคี เช่น จ้วยเหลือกั๋น ทำต่อกั๋นโดยเมตต๋า พูดต่อกั๋นโดยเมตต๋า กึ๊ดต่อกั๋นโดยเมตต๋า หวังดีแบ่งปั๋นลาภผลหื้อดีเหมือนกั๋นเนี่ย ศรัทธา กล่าวโดยสรุปแล้ว ความสามัคคีคือหัวใจ๋สำคัญของก๋านอยู่ร่วมกั๋นอย่างสงบสุข และนำไปสู่ความเจริญรุ่งเรืองในระดับครัว ครอบครัว ในระดับชุมชน ในระดับองค์กร ในระดับประเทศ อันนี้เป๋นสิ่งสำคัญ เฮาจะหันว่าเมื่อประเทศมีปัญหา บ่สงบสุข มีความเดือดร้อนไปทุกหย่อมหญ้า นั่นก็เพราะก๋านแตกความสามัคคี ในรุ่นอี่ป้ออี่แม่ตังหลาย จะได้หัน เฮาได้หันความขัดแย้ง ตี้ทำหื้อประชาชนในประเทศชาติบ่มีความสุข หลายๆ ครั้งหลายๆ คราตวยกั๋น แน่ หลายๆ ครั้งหลายๆ ครา เกิดจากเรื่องก๋านปกครอง ในเรื่องก๋านเมือง ในเรื่องความหันตี้บ่ลงรอยกั๋น ในเรื่องผลประโยชน์ตี้มันบ่ลงตั๋ว นี่ นักก๋านเมืองจะมีเรื่องผลประโยชน์เข้ามาเกี่ยว ถ้าทำอะหยังไปก็หวังจะได้นู่นจะได้นี่ ถ้าบ่ได้สมหวังแล้วก็ตี๋โพยตี๋พายเดือดร้อน สร้างปัญหา สร้างปัญหาตุ๊บบ้านตุ๊บเมือง หาหมู่หาคณะมาเป๋นพวกพ้องเพื่อนฝูง ตั้งก๊กตั้งแก๊งขึ้นมา สีโน่นสีนั่นสีนี่ นี่ศรัทธา สีนี่นับถืออะหยัง สีนี่เอาอะหยังเป๋นหลักเป๋นเก๋ณฑ์ สีนี่เป๋นกลุ่มใดนี่ บางทีก็เอาเรื่องสีเข้ามาแต้มมาป้าย จริงๆ แล้วบ่มีสีหยัง มีสีธงชาติ สีธงไตรรงค์ สีชาติไทยตวยกั๋นหมด แต่พอผลประโยชน์มันเข้ามาเกี่ยวข้องนะ ผลประโยชน์ส่วนตั๋วเข้ามาเกี่ยวข้อง บ่ได้เอาผลประโยชน์ของส่วนรวมเป๋นหลัก เอาส่วนประโยชน์ของตั๋วเองมาเป๋นหลักในก๋านตัดสินปัญหาต่างๆ ถ้าคนนั้นคนนี้ขัดขวางผลประโยชน์ของตั๋วเองก็ถือว่าเป๋นศัตรู นี่ เยียะอย่างใดก็ต้องสร้างพวกขึ้นมา สร้างความชอบธรรมขึ้นมา ไอ้บ่านี้มันบ่ดีเน่อ มันขายบ้านขายเมืองเน่อ เยียะ จริงๆ แล้วมีบ่มีบ่ฮู้ ใส่ร้ายป้ายสี ใส่ร้ายว่าเปิ้น จากคนดีว่าเปิ้นบ่ดี เปิ้นขัดขวางตั๋วเพราะตั๋วทุจริต พอเป๋นอย่างอั้นปุ๊บ บ่ปอใจ๋ บ่ปอใจ๋ก็บอกว่าหมอนี่มันขัดขวางความเจริญ ความเจริญจะนำความเจริญมาสู่หมู่บ้าน มาสู่ชุมชนอย่างนี้ อย่างนี้ อย่างนี้ มันบ่หันตวย เพราะมันบ่มีผลประโยชน์ นี่ มันมาคุย มันมาเดือดร้อน มันมาอย่างโน้นอย่างนี้นะ ฟ้องร้องกั๋น ขึ้นโรงขึ้นศาล ทะเลาะเบาะแว้งกั๋น ขยายวงกั๋นไป ขยายวงจากปี้จากน้อง เปื้อนพ้องน้องปี้ก็มาเข้ากั๋นกับหมอนั่นกลุ่มนั่นกลุ่มนี่ เสร็จแล้ว ก็เกิดความแตกแยก พอเกิดความแตกแยก ศรัทธาญาติโยม อย่างน้อยคนสองคนก็ผ่อหน้ากั๋นบ่ติด หันหน้ากั๋นก็บ่ผ่อหน้ากั๋น บ่ผ่อผีจีดูกั๋น ทั้งๆ ตี้บางคนนี่ตี้ทะเลาะกั๋นตางก๋านเมืองนี่ โต๊ะ ศรัทธา กิ๋นข้าวจุบปากกั๋นมาก่อนอะ อยู่ตวยกั๋นฮู้ไส้ฮู้พุงกั๋นมาก่อน พอมาเกิดปัญหาความขัดแย้งตางความกึ๊ด ปัญหาความขัดแย้งตางก๋านเมือง ผลประโยชน์บ่ลงตั๋ว เอาละศรัทธา ขุดคุ้ยเรื่องบ่ดีมาแฉกั๋น บ้านนี้บ่ดีอย่างอั้นอย่างอี้ บ้านนี้กึ๊ดอย่างนั้นอย่างนี้ กับคนนั้นกับคนนี้ เอามาเปิดเผย ต้องก๋านพรรคพวก ใส่ร้ายเขา เพื่อจะหื้อมีพรรคพวก พอคนหลงเจื้อมาเป๋นพรรคพวกนะ ก็ใส่ร้ายกั๋นต่อไป เอาไป ฝั่งตรงข้ามก็เอาเหมือนกั๋น ในเมื่อมันใส่ร้ายเฮาได้ เฮาก็ใส่ร้ายมันคืน มันก็บ่ดีนะ บ้านนั้นน่ะ ถ้ามันบ่ทุจริต เฮาก็บ่ว่าอย่างมัน เอาโครงก๋านนี้มันได้กิ๋นเต้าอั้นเต้าอี้ คนบางคนก็เจื้อต๋ามนั้น เป๋นพวกไป เป๋นพวกคนคนนี้ไป เอาไปเอามาสองพวก ศรัทธา สองพวกนี้มีความหันต่างกั๋นแล้วนะ ฟังข้อมูลฝั่งเดียว คนตี้เจื้อหมอนั้นก็ฟังข้อมูลจากหมอนั้นคนเดียว คนตี้เจื้อหมอนี้ก็ฟังข้อมูลจากหมอนี้คนเดียว ข้อมูลฟังแล้วก็จังกั๋นไป จังกั๋นไปติ๊กๆ จังกั๋นเยียะหยังเนาะ ศรัทธา บ่เมินก็จะต๋ายละกั๋นแล้วนะ บางคนนี่เป๋นเปื้อนกั๋นมาตั้งแต่น้อย ผลประโยชน์ขัดกั๋น ความกึ๊ดเห็นขัดกั๋น ก๋ายเป๋นเกียดเป๋นจังกั๋นไป แน่ บ่จังกั๋นตั๋วเก่า จังตึงครอบครัว เอาครอบครัวมาจังตวยอะ ศรัทธาญาติโยมตังหลาย จะหันภาพสิ่งเหล่านี้เกิดขึ้นได้เสมอ เกิดขึ้นได้ตลอดเวลา ถ้าหากในสังคมใดเกิดความทะเลาะเบาะแว้ง บ่ปรองดองต่อกั๋น บ่มีความสามัคคีกั๋น บ่มีประโยชน์ร่วมกั๋น บ่มีประโยชน์ร่วมกั๋น บ่มีเป้าหมายร่วมกั๋น มันก็จะเกิดความขัดแย้ง ความขัดแย้งต่างๆ บางทีนำไปสู่ความรุนแรง นำไปสู่ก๋านจลาจล เผาบ้านเผาเมือง ยิงกั๋น ศรัทธา อย่างตี้เฮาหันกลุ่มผู้ประท้วงมีอยู่ช่วงนึ่ง เสื้อหยังบ่ฮู้ ก็เสื้อหยังบ่ฮู้นะ เสื้อนึ่งเป๋นฝ่ายรัฐบาล เสื้อนึ่งเป๋นฝ่ายประท้วง ประท้วงก็เอาแก่ล้ำนะ ฝ่ายรัฐบาลก็เอาแก่เหลือ โอ้ ยิงกั๋นก๋างบ้านก๋างห้องต้องเมือง ยิงกั๋นอย่างกับสงคราม สงครามระหว่างประเทศ อย่างตี้เฮาเจออยู่บ่าเดี่ยวนี้ ใจ้ ศรัทธาญาติโยม ใจ๊สไนเปอร์ ใจ๊ปืนเล็งกล้องระยะไก๋ ยิงหัวเด็ดหัวกั๋น ฆ่ากั๋นต๋ายอย่างผักอย่างป๋า จากความขัดแย้งตางความกึ๊ด จากความขัดแย้งตางก๋านเมือง จากความขัดแย้งเรื่องผลประโยชน์ นะ อี่ป้ออี่แม่ตังหลาย แล้วความขัดแย้ง ความแตกสามัคคีนี้มันบ่จบง่ายๆ มันบ่จบง่ายๆ เรื่องตี้ผ่านตี้ว่าตะกี้เนี่ย ก็ยังลามมาเถิงปัจจุบันนี้ นี่ เสื้อสีนั่น เสื้อสีนี้ บ่าก่อนนี้รวมกั๋น อย่างเสื้อสีนึ่ง ก็รวมตั๋วกั๋นอยู่ตวยกั๋น โจมตี๋อีกฝ่าย สู้กับอีกฝ่าย เนี่ย เอาไปเอามาเวลาผ่านไป สีเดียวกั๋นนะ ตี๋หัวกั๋นต่อแหม ความเห็นต่างกั๋นแหมว่าผลประโยชน์บ่ลงตั๋ว เข้ามาเป๋นฝ่ายตรงข้าม โจมตี๋กั๋น ว่ากล่าวหื้อร้ายกั๋น จากก๋านตี้บ่าก่อนนายครับ นายขา นายอย่างโน้น นายอย่างนี้ พอบิดพลิ้วกั๋นหน่อย บ่มีผลประโยชน์ ผลประโยชน์บ่ลงตั๋ว อะหยังตี้มึงบ่ดีนี่ กูเอามาคุยมาเขี่ยมาว่าหมดอะ นี่ บ่าก่อนนี้ว่าดีกู้อย่างน่ะ พอได้ผิดใจ๋กั๋นแล้ว ควักมาเป๋นอำกำบ่ดี อันตี้ใส่ร้ายก็ใส่ไป อันตี้ใส่ดีก็ใส่ไป ใส่ร้าย หื้อร้ายคนอื่น ใส่ดีก็คือสิ่งตี้เขามีดีนี่ เอาดีใส่หื้อคนอื่น นี่คือสิ่งตี้เกิดขึ้นจากเรื่องของความสามัคคีและความแตกแยกนะ แตกสามัคคีก็คือบ่ปรองดองกั๋น เอาอยู่ในครอบครัวเดียวกั๋นเนี่ยนะ ป้อแม่ปี้น้องอยู่ตวยกั๋น น้องนุ่งสุ่งซอง มีน้อง มีปี้ มีน้องสี่ห้าคนอยู่ตวยกั๋น ยามยากจ๋นนี่ โอ้ จ้วยกั๋นนะ พอร่ำรวยมาปุ๊บ มีเงินมีทอง จะแบ่งสรรปันส่วน แบ่งบ่ลงตั๋ว เฮือกสวนไฮ่นาแบ่งบ่ลงตั๋ว เงินทองแบ่งบ่ลงตั๋ว คนใดนัก คนใดน้อย บางเตื้อป้อแม่มีเหตุผล แต่ลูกบ่ได้ ฮาต้องได้นักกว่ามัน มันต้องได้น้อยกว่าฮา ถ้าประโยชน์แล้วจะต้องได้นักกว่าเปิ้นนะ ถ้าเสมอกั๋นนี้บางคนบ่ชอบ บางคนก็ชอบเสมอกั๋นเท่าเทียมกั๋น บางคนก็ชอบตี้ว่า โอเค คนนั้นมีความจ๋ำเป๋น ก็หื้อนักน้อย เฮาบ่เป๋นหยัง เฮาจ้วยเหลือตั๋วเองได้ เอาก็ได้ บ่เอาก็ได้ เอาก็ดี บ่เอาก็ดี เนี่ย กึ๊ดอย่างนี้ก็มี แต่ละความกึ๊ดก็บ่เหมือนกั๋น แต่ถ้าครอบครัวใดมีความกึ๊ดว่าเอาประโยชน์ตนเป๋นหลัก ศรัทธา ประโยชน์เฮาจะต้องได้นักกว่าปี้กว่าน้องหมด นี่หันแก่ตั๋ว พอหันแก่ตั๋วคนเดียวตะอั้นน่ะ ศรัทธา มันก็จะเดือดร้อนคนทั้งมวล มีปี้น้องอยู่สี่คนนะ สมมุติว่าน้องคนน้อยได้บ้านไป ได้ตี้นาไป ป่ายปอได้สตางค์แหมนะ น้องคนก๋างคนถัดไป แล้วไปเถิงปี้ ได้เต้าอั้นเต้าอี้ อู้ บ่เต้ากั๋น อี่นี่ มึงได้ตะหื้อ ก็ได้บ่าเอี้ยนี่ ป้ออี่แม่หื้อตะเอี้ย ของอี่ปี้ลอ ปี้ก็ได้น้อยเดียว อี่หล้ามันได้นักกว่าเฮาอะ อี่หล้ากับอี่ก๋างได้นักกว่าเฮาอะ เยียะอย่างใด กะนะกะ เฮาเดือดร้อนอี่ป้อบ่ เอี้ย ปะกั๋นเป๋นสองกลุ่มแล้ว ปี้น้องสองคนเดือดร้อนประท้วง ประท้วงอี่ป้อจะแบ่งบ้านแบ่งจอง ก็อกกะสูลงบ้านลงเฮือนไปแล้วลู สูก็มีครอบครัวไปแล้วลู ป้อก็หื้อไปแล้วลู สร้างบ้านแป๋งบ้านเขาก่อน อี่หล้ามันบ่ได้หยัง บ่ได้สร้างหยังหื้อมัน ก็เอาของเก่าป้อแม่นี่ก่ะ แล้วก็นานี่ก็แบ่งกั๋นไป อี่หล้านี่มันเลี้ยงป้อเลี้ยงแม่อยู่ตวยมันเนี่ย ก็หื้อมันนักน้อยก่ะ โอ้ บ่ป้อบ่ยุติธรรม บ่ดี ป้อนี่ฮักเปี้ยงย่ำแขม ศรัทธา เรื่องเล็กๆ น้อยๆ นะ บางเตื้อกลายมาเป๋นความแตกแยก ความร้าวฉานก๋านตวยกั๋นมา ถ้าแตกความสามัคคี ถ้าหันแก่ตั๋วก็จังกั๋นไปเหีย บางครอบครัวบ่ปอนะ ศรัทธา ขนาดนี้บ่ปอ ทะเลาะเบาะแว้งบุบตี๋กั๋น ขึ้นโรงขึ้นศาล เอาเป๋นเอาต๋ายกั๋น เพราะทรัพย์สินของป้อแม่ เพราะมรดกของป้อแม่ อันนี้คือแตกความสามัคคี ถ้าแตกความสามัคคีกั๋นแล้ว หน่วยย่อยๆ ตั้งแต่ครอบครัว ครอบครัวน้อยๆ ไปเถิงครอบครัวใหญ่ๆ ไปเถิงหมู่บ้าน ไปเถิงชุมชนใหญ่ ไปเถิงตำบล อำเภอ จังหวัด ระดับประเทศ ศรัทธา ถ้าความขัดแย้งมันเกาะกิ๋นเมื่อใด เกาะกิ๋นคนเฮานักเมื่อใด ความสามัคคีมันก็หายไป เมื่อบ่มีความสามัคคี ความเจริญรุ่งเรืองอย่างต่างๆ มันก็ชะลอไป มันก็เกิดบ่ได้ บ้านเมืองเฮาไปบ่มากั๋นเถิงวันนี้ เพราะมันความหันบ่ลงรอยกั๋น ผลประโยชน์บ่ลงรอย เลือกตั้งแล้วเลือกตั้งแหม นะ ศรัทธา เลือกตั้งจะเอาตั๋วแทนผู้แทนของเฮาไปทำงาน เออ มีโน่นนั่นนี่มาขัดขวาง บ่ได้ไปทำงานสักกำ บ่ได้นี่สักกำ แล้วก็แก่งแย่งชิงดีกั๋น บ่าเดี่ยวนี้เสียงของประชาธิปไตย บ่ใจ้เอาเสียงข้างมากเป๋นหลักนะ เอาสตางค์เป๋นหลัก เอาพวกเป๋นหลัก บางทีคนคะแนนนักคะแนนหลาย บ่ได้จัดตั้งรัฐบาลก็มี เฮาหันเป๋นตั๋วอย่างอยู่ อันนี้มันบ่ใจ้ระบบก๋านเมือง หรือว่าระบบ ระบอบประชาธิปไตยตี้ถูกต้องสักเต้าใด เป๋นระบอบตี้หยังบ่ฮู้ ศรัทธา หัวมังกือหางมังกร ไตก็บ่ใจ้ บ่ไตก็บ่ใจ้ ถ้าบ่ใจ้ประชาธิปไตยก็เลือกตั้งเหียนี่ พอเลือกตั้งไปแล้ว มันก็มีตั๋วแปร อะหยัง สตางค์ กระสุน ปะโต๊ะ ศรัทธา เดี๋ยวนี้ช่วงเลือกตั้งนี้กระสุนก็เหียเพ้อก่ะเนาะ ตั้งแต่ทำป้ายไป ตั้งแต่หัวคะแนนไป เตรียมรถเตรียมลา เตรียมหัวคะแนนกั๋น สตางค์อุ่ยกั๋นวุ่นๆ นะ ซื้อเสียงขายเสียงกั๋น ลักษณะอย่างอี้นี่มันจะเป๋นประชาธิปไตยตี้สมบูรณ์ไป เป๋นไปได้ยาก ศรัทธา เป๋นไปบ่ได้นะ เป๋นไปบ่ได้ แต่ก็ใจ๊อยู่ว่าเป๋นระบอบประชาธิปไตย ประชาธิปไตยแบบไทยๆ นี่บ่เหมือนต่างบ้านต่างเมืองเปิ้น เนาะ เออ เอาประชาชนเป๋นหลักบ้านเมืองเปิ้น อันนี้เอาสตางค์เป๋นหลัก เอาพวกเป๋นหลัก ใผมีพวกมากก็ลากกั๋นไป อยากจะเป๋นต๋ำแหน่งหยังได้หมด คนตี้ขาวๆ ดำๆ เทาๆ นะ คนสีเทาสีหยัง เป๋นใหญ่เป๋นโตกั๋นเยอะแยะไปหมดนะ ทุกคนในประเทศนี้นะ ส่วนใหญ่ก็จะฮู้หมดอะ ใผดีใผบ่ดี แต่ทำหยังบ่ได้ เลือกไปแล้วเปิ้นบ่เอาอะ เขาบ่เอากั๋นอะ เขาก็คือหมู่ตี้ผู้นำตี้เขามีอำนาจวาสนา ผู้หลักผู้ใหญ่ตี้ก๋ำค้อนอยู่ตังบนเนี่ย มาทำหื้อเฮาบ่ได้รัฐบาลอย่างตี้เฮาตั้งใจ๋นะ รัฐบาลตี้ดีในประเทศไทยก็คงจะหายากนะ ต่อไปตั้งนี้ไปในอนาคตก็เหมือนกั๋น แต่ละพรรคก๋านเมือง อุดมการณ์ต่างๆ อะหยังต่างๆ บางครั้งบางทีฟังไปแล้ว เออ มันใจ๋ บางอย่างก็ถูก บางอย่างก็ โอ้โห ไปไก๋เกินไปเนาะ ไปจ๋นสุดโต่งอะ ศรัทธา จะล้างผลาญกั๋นหื้อได้อะ อย่างนี้มันเป๋นสิ่งตี้บ่ควรจะเกิดขึ้นในบ้านในเมืองของเฮา ควรตี้จะเกิดแต่ความสมัครสมานสามัคคีนะ ความแตกแยกกั๋น ความบ่สามัคคีกั๋น เป๋นสิ่งตี้พระพุทธองค์ทรงตรัสว่าเป๋นความเสื่อมตี้สุดของสังคม ของโลก ของมนุษย์ตี้อยู่ตวยกั๋น ศรัทธา แม้แต่สังคมสงฆ์นะ สมัยพระพุทธกาล ตี้พระพุทธองค์ทรงมีพระชนม์อยู่ ก็มีก๋านแตกแยกกั๋นหลายครั้งหลายคราว เกิดสังฆเภท อย่างพระเตวทัตนี่ เตวทัตนี่ก็เถิงกับต้องก๋านจะมาครอบครอง ต้องก๋านจะมาเป๋นใหญ่แตนพระพุทธเจ้า ศรัทธา ไปขอพระพุทธเจ้าว่า จะบริหารคณะสงฆ์เอง พระพุทธองค์พักผ่อนเต๊อะ เฒ่าแล้วว่า จะขอบริหารเอง พระพุทธเจ้าว่า โอ้ เตวทัต ถ้าเฮาจะพึงมอบคณะสงฆ์หื้อใผผู้ใดผู้นึ่ง ก็มีพระสงฆ์ตี้มีวัยวุฒิ มีคุณวุฒิ มีความน่าเลื่อมใสของคนตังหลาย ของพุทธบริษัทตังหลาย หลายรูปหลายองค์ ต้านกัสสปะก็ดี ต้านสารีบุตร โมคคัลลานะ แม้กระทั่งอานนท์ก็ดี อนุรุทธะก็ดี เหล่านี้เป๋นตี้น่าเจื้อถือของคนตังหลาย แต่ว่าถ้าจะมอบหื้อเธอนะ คงบ่ใจ้เน่อ เตวทัตว่า แต่ว่าเฮานี่บ่มอบหื้อใผ เพราะเฮายังมีชีวิตอยู่นะ เฮาก็จะดูแลคณะสงฆ์อย่างอี้ไป เธอบ่ต้องมาอ้างความชรา ความเหนื่อย ความหยัง เฮายังมีก๋ำลังตี้จะสู้อยู่ บ่ต้องเป๋นห่วง เทวทัตก็เกลียด ศรัทธา พระพุทธเจ้านี่ โอ้ บ่หื้อเกียรติว่าอั้น ความจริงตั๋วเองเนี่ยมักใหญ่ใฝ่สูง พระองค์ฮู้ว่าจะเกิดความเดือดร้อนกับสงฆ์ ถ้าหากเอาคนพาลคนนี้ไปเป๋นผู้นำ ก็เลยบ่อนุมัติ บ่อนุญาต ถ้าอนุญาตก็บ่ใจ้มัน บ่ใจ้เตวทัต ต้องเป๋นคนอื่น เตวทัตก็เลยโขดนำสงฆ์ส่วนนึ่งออกไปตั้งพรรคใหม่ พรรคเทวทัต ใผตี้จะปฏิบัติแบบเฮาเหรอ พระเทวทัตเปิ้น พระพุทธเจ้าอนุญาตว่า พื้นที่ตี้ใดตี้กันดาร มีสิ่งกีดขวาง มีอะหยังตี้ลำบาก สามารถใส่รองเท้าได้ เตวทัตว่าบ่หื้อใส่ทุกกรณี นี่ แล้วก็ พระพุทธเจ้าว่าฉันอาหารไม่เป็นไร บ่ได้ห้ามว่าฉันเนื้อ เนื้อบางอย่างตี้พระพุทธเจ้าห้าม จ๊างก็ดี งูก็ดี มนุษย์ก็ดีอะ พระพุทธเจ้าห้ามไว้ บ่หื้อฉัน บ่หื้อฉันเนื้อเหล่านี้ หื้อฉันอย่างอื่นนี้ได้นะ ตี้บ่ได้ห้ามไว้ก็คือฉันได้ เทวทัตบอกว่าไม่ห้าม ห้ามบ่หื้อกิ๋นเนื้อทุกอย่าง นี่ จะเอาเหนือกว่าพระพุทธเจ้านะ โอ้ ไอ้หมู่บวชใหม่ฟังแล้วก็เข้าท่าดีนี่ ลูกปี้เฮานี่เน็ตกว่าพระพุทธเจ้านี่ ตวยกั๋นไป ตวยไปอยู่กับเตวทัต ศรัทธาญาติ แต่สุดท้ายเตวทัตก็โดน หมู่ตี้เป๋นลูกศิษย์ตวยไปนั้นน่ะเนาะ ซ้อมจ๋นกระอักเลือดต๋ายในตี้สุด แผ่นดินสูบนะ เนี่ยก็ความแตกแยก ความทะเลาะเบาะแว้งตี้มีเกิดขึ้นในสมัยพุทธกาล แล้วก็หลายครั้ง บ่ใจ้ครั้งเดียวนะ แม้กระทั่งตี้เกิดกับคณะสงฆ์ในต๋อนนั้นตี้เป๋นเรื่องใหญ่ ก็คือก๋านทะเลาะของพระภิกษุสองกลุ่ม กลุ่มนึ่งเป๋นธรรมกถึก กลุ่มนึ่งเป๋นพระวินัย เก่งวินัย อีกกลุ่มนึ่งนี่เก่งในเรื่องของก๋านสอนธรรม แต่ถ้าสอนธรรมก็มีลูกศิษย์ลูกหาเยอะ ตี้สอนทรงจ๋ำวินัยดีก็มีลูกศิษย์ลูกหาเยอะ สมัยก่อนนี่เปิ้นทรงจ๋ำ เปิ้นท่องเอา ท่องสูตรต่างๆ ท่องอภิธรรม ท่องวินัยเนี่ย ศรัทธา ก็มีอาจ๋ารย์ตี้เป๋นตั๋วตั้ง เป๋นตั๋วตั้งตั๋วตี๋สอนลูกศิษย์ลูกหาในสองด้านนี้นะ อยู่ในสำนัก อยู่ในสำนักเดียวกั๋นนะ แต่ว่าแยกเป๋นสองคณะนะ คณะนึ่งก็ศึกษาเรื่องนี้ คณะนึ่งก็ศึกษาเหล่านี้ ใจ๊สิ่งตี้เป๋นสาธารณะร่วมกั๋น ห้องน้ำก็ดี หอฉันก็ดี อะหยังต่างๆ ก็ใจ๊ร่วมกั๋นอยู่ ปรากฏว่าหัวหน้านะ ต้านธรรมะ พระธรรมกถึกเข้าไปห้องน้ำ เข้าไปห้องน้ำ ก็เสร็จธุระแล้ว ก็ชำระเรียบร้อยแล้วเนาะ ก็ออกมา พระวินัยทร ก็หัวหน้าเก๊าอีกคณะนึ่งก็เข้าไปห้องน้ำ ห้องเดียวกั๋นนั้นน่ะ ตั๋วคนนั้นออกคนนี้เข้า เข้าไปก็ โอ้ ไปหันใส่ก๊อกน้ำ เหลือน้ำอยู่หน้อยนึ่ง ก๊อกน้ำตี้ต้านธรรมกถึกเอาราดเอาหยังต่างๆ เนี่ย แล้วบ่เยียะหื้อมันหมด เหลือไว้หน้อยนึ่ง พระวินัยทรก็ถามว่า โอ้ อาจ๋ารย์ ตะกี้อาจ๋ารย์เข้าห้องน้ำนี่ เออ แม่น อาจ๋ารย์ลืมตั้งน้ำ ทิ้งน้ำไว้กา โอ้ ล่ะ เหลือหั้นหน้อยละ ผมทิ้งไว้กา โอ้ ขอโต้ษ ขอโต้ษครับ เออ บ่เป๋นหยังอาจ๋ารย์ ถ้าอาจ๋ารย์ฮู้ตั๋วขอโต้ษอย่างอี้ก็บ่มีความผิดหยังครับ พระธรรมกถึกก็ไป ศรัทธา บ่ได้กึ๊ดหยัง ไปเลย พระวินัยทรเข้าห้องน้ำไปแล้ว ก็ไปจ่มในห้องน้ำ โอ้ ตุ๊เจ้าตั๋วนี้อวดเก่ง อวดดี ว่าสอนธรรมเก่ง ลูกศิษย์ลูกหาเยอะนะ แล้วบ่ฮู้วินัยเลยนี่ เออ ตั้งน้ำทิ้งไว้ ออกจากห้องน้ำไปแล้วไปอู้หื้อลูกศิษย์ฟัง ศรัทธา ลูกศิษย์ฟังแล้วก็ไปอู้กับลูกศิษย์อีกฝ่าย ได้ยินว่าอาจ๋ารย์ของเธออย่างอี้กา ว่า ศรัทธา เอาละ กำนี้ ว่ากั๋นไปมา ว่ากั๋นไปมา ก๋ายเป๋นความทะเลาะเบาะแว้งกั๋น ตึงศรัทธา ตึงพระสงฆ์ พระสงฆ์แบ่งเป๋นสองกลุ่ม ศรัทธาก็แบ่งกั๋นเป๋นสองกลุ่ม นะ ด่ากั๋นว่ากั๋น เก่งแต่วินัยนะ แล้วก็บ่เก่งธรรม เก่งวินัย บอกว่าเฮาบ่ผิด แล้วมาหาว่าเฮาผิด ขอโต้ษแล้วบ่มีหยัง แล้วทำไมต้องไปอู้คนอื่น นี่ แล้วหมอตี้วินัยก็บอกว่าเป๋นพระมหาเถระสอนธรรมเสียเปล่า แต่บ่มีความฮู้วินัย บ่ระมัดระวัง บ่สำรวมเลย โอ้ ใจ๊บ่ได้ เนี่ย ทะเลาะกั๋นอยู่อย่างอี้ พระพุทธเจ้าทราบข่าวก็มาตรัสเรื่องนี้ ตรัสเรื่องความสามัคคีนี้หื้อฟัง ก็ปรากฏว่าบ่ฟัง บ่สนใจ๋ ผิดหัวกั๋นอยู่หั้น พระพุทธเจ้าก็ อ้าว ต๋ามสบาย ถ้าจะผิดหัวกั๋นอย่างอี้ก็ป่อยไป เฮาบ่สนใจ๋ละ ตั้งแต่นี้ไป ถือว่าบ่มีเฮาอยู่ก็แล้ว พระพุทธเจ้าไปอยู่ในป่า อยู่ในป่ากับจ๊างกับลิง พอพระพุทธเจ้าบ่อยู่ เขาก็ถามกั๋นว่า ทำไมพุทธเจ้าบ่อยู่ เขาก็บอกว่าพุทธเจ้าบ่ม่วนใจ๋ตี้จะอยู่กับภิกษุสงฆ์สาวกตี้แตกแยกกั๋น พระองค์จึงปลีกวิเวกไป จาวบ้านจาวเมืองตังหลาย ตึงฝ่ายใดก็ต๋ามเต๊อะ พอได้ข่าวว่าภิกษุเหล่านั้นทำหื้อพระพุทธเจ้าหนี หลายคนก็เกลียด หลายคนก็มาเข้าใจ๋ว่า โอ้ ก๋านทะเลาะเบาะแว้งกั๋นจากเรื่องเล็กน้อย ทำไมเป๋นสงฆ์เป๋นพระ แล้วบ่ฮู้จักในก๋านตี้จะลอมชอมปรองดองกั๋น แล้วทำไปปอมฟังพุทธเจ้าแหม จาวบ้านจาวเมืองประท้วง ศรัทธา บ่ใส่บาตรหื้อ ปัดเต๊าะ บ่อายอะ เดือดร้อนก่ะ บิณฑบาตบ่ได้กิ๋น ตึงบ้านตึงเมือง ใผบ่ใส่บาตรหื้อ เออ อยู่ด้วยความเดือดร้อน อยู่ด้วยความลำบาก เน็ตก่อนะ กำนี้ จ๋นสุดท้าย พุทธเจ้าจ๋ำพรรษาอยู่ในป่า 3 เดือน สังฆมณฑลเดือดร้อน ศรัทธาสาธุชน บ่ใส่บาตร คว่ำบาตร หมู่มันบ่ได้กิ๋น มันหิวเนาะ เออ เออ สุดท้ายก็ส่งทูตไปหาพระพุทธเจ้าว่า ตั้งนี้ไปบ่ผิดหัวกั๋นเนาะ จะฮักกั๋น เออ พุทธเจ้าก็กลับมา กลับมาอยู่ด้วยคณะสงฆ์ต่อ นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย ความสามัคคีนี้เป๋นเรื่องสำคัญ เป๋นเรื่องใหญ่ตี้จะทำหื้อเฮา สังคมของเฮาอยู่เย็นเป๋นสุข อยู่ร่วมกั๋นอย่างมีความสุขสงบเนาะ เอ้า ศรัทธา ผ่อเวลาแล้วก็คงจะปั๋นเวลาหื้อแหมสักเล็กน้อย สัก 15 นาที หื้อศรัทธาญาติโยมได้โทรเข้ามา มาอู้มาจ๋ากั๋นเนาะ เออ มาอู้มาจ๋ารายงานผลการรับฟัง อยู่ตี้ไหน อยู่ตังใด เออ ฟังจากสถานีใด ชัดเจนหรือบ่ชัดเจนอย่างใด เอ้า แจ้งบอกกั๋นมาได้ คงจะได้แหมสัก 10 สาย 080 8844 173 เน่อ 080 8844 173 ถวายความเคารพครับตุ๊ลุง โอ้ย หายไปไหนวันอาจารย์ ไปไหนมา เออ ไม่ได้ไปไหน ยังอยู่ ฟังดีฟังอยู่ อาจารย์อู้น่าดูเลย อ๋อ สาธุครับ เข้าท่า เข้าท่า เข้าตะแล็บแก๊บดี เข้าตะแล็บแก๊บเลย เออ ไปบิณฑบาตหรือยัง ไปบิณฑบาตไหวไหม อ้าว หมด ตุ๊ลุงนี่มาเร็วไปเร็ว ตุ๊ลุงติด ปี้น้องตางเมืองน่านนี่เงียบไปแต๊ๆ เน่อ สถานีวิทยุเมืองน่านนี่ โอ้ สีคำเรดิโอ กับอะหยังนี่ ภูเพียงนี่ แม่บัวผินนี่ตื่นหรือยัง แม่บัวผิน แม่ศรีแพรพิภา แม่ปี้น้องบ้านเสนียน ตื่นหรือยังกั๋น แม่สุขแก้ว สอนศรี นุสรณ์ ศรีลาภรณ์ ศรีเตี้ย เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่งละปูนเน่อ ฟังจากคลื่น 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเด้อเจ้าเด้อ จ้า ถ้าเบาะแว้งนี่มันบ่ดีเนาะ ก็มันดีตึงเปิ้น ตึงหมู่ตึงมวลน่ะเนาะ แม่นแล้ว เจ้า อยู่ไหนหื้อกลมเกลียวกั๋น นิดๆ อภัยหน่อย จ้า เออ คลื่นสีขาวต้องรักกั๋นเนาะ เจ้า แม่สุขแก้วไปผ่านิ่วในโถงน้ำดีมา พักฟื้นอยู่บ้านนะเจ้า โอ้ ได้ เดี๋ยวจะมีโอกาสจะไปแอ่วหาเน่อ หายมาเป๋นช่วง เป๋นช่วงตี้บ่ได้โทรนะ บ่าเดี่ยวนี้ดีแล้ว เจ้า เอ้า สบายแล้วเด้อ เจ้า ดีแล้ว ดีแล้ว จะเอาปฏิทินไปส่งหื้อตวย เจ้า สาธุ เข้า มาเลย เข้ามาวันใดก็เอ่ยเด้อ เจ้า อี่แม่ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า อ้าว สาวโทกหัวช้าง เด็กหญิงบัวไข อ้าว ฟังอยู่เน่ออาจ๋ารย์ เด้อ ห่มผ้าลุ่มปุ่มอะ หึ เฮ้ หนาวเนาะ หนาว มาวันใดก็บอกนะ มาวันนี้ บอก วันนี้กลับลำปางแล้ว อ๋อ จะให้ทำมาบิณฑบาตนะ แน่ อาจจะวันพูก เออ สาธุเน่อ เจ้า เจริญพรแม่ทองสุข ศรีที่นิว ปี้น้องบ้านนาดงใต้ เจ้า ไหว้สาเจ้า ฟังอยู่ ฟังอยู่ ชัดเจนดีก่อหา เจ้า ชัดเจนดีเจ้า หนาวก่อบ้าน หนาวเจ้า ถ้าหนาวก็เจ้า เออ เต้ากั๋นนะเนาะ ตางเพศก็สีหนาวอ้อยส้อยนะแม่ หนาวเจ้า เนี่ย ใค่นอน ใค่กลับไปมุดสะลีแหมเท่าเดียว จะสวดมนต์แหมเลย สาธุนะแม่ เจ้า ฟังอยู่ตึงวันนะเจ้า เออ บ่ไปแอ่ว บ่ไปแอ่วตางถ้ำหลวงนั่นน่ะ บ่ได้ไปสักกำ ลูกอันบ่ได้อยู่ เจ้า เป๋นหยัง สาธุเจ้า อ้าว เจริญปอนแม่ฟองจันทร์ เจ้า กราบไหว้สาเจ้า แม่ฟองจันทร์ ชัดเจนดี ปี้น้องดอย แต่เสียงมัน หายไปเป๋น เสียงมันหายไปเป๋นช่วงเป๋นช่วง อ๋อ มันจะหายไปไหนฮะ มันติดเก๊าม่วง อี่แม่ฟันเก๊าม่วงออกเหียไป ฮะ เก๊าม่วงหน้าบ้านหั้นน่ะ หืม เจ้า บ่มีมะม่วงนะ มันติดสายไฟฟ้าบนบ้านหั้นก้าเนาะ เจ้า สาธุเจ้าแม่ เจ้า เจริญปอน แม่ย่าหม่อม แม่ย่าหม่อม อินแก้ว ตันวงศ์ เจ้า ไหว้สาเจ้า อันแม่เปิด แม่ตื่น แม่เปิดจับพอดีว่ะ เอา จับพอดี ถ้าบ่เปิดบ่จับอี้ เออ เจ้า เออ ค้างไว้ห้ากะ ฮะ ค้างไว้ห้ากะ ห้ามไหลกะ เออ อัน แม่ฟัง ต้านก็อู้ม่วนดีเหรอ เอ้ย เจ้า อู้ม่วนดีกะ เจ้า อ๋อ ใผว่าอู้ม่วนนะ ฮะ ฟังอยู่เน่อ ฟังต้านอู้ก็หลับไปหยัง เออ สาธุแม่เจ้า เจ้า ชัดเจนดีเน่อ บุญรักษาดีแล้ว เจ้า ไหว้สาแม่เจ้า อ้าว เต้าปี้น้องบ้านหนองเต่าคำนี่หายไปเมินนักแกนี่ เจ้า อาจารย์ อยู่ดีสำบายกะ สบาย เข้ากรรมท่านอาจารย์ ก่ำลังเริ่มวันนี้ เออ บ้านอี่แม่นะ เข้ากรรมหยัง รุกขมูล เข้ากรรมถมตี้ดินวัดเจ้า โอ้ ดีก่ะ ดีก่ะ โต้ ตางปู๊นนี่เข้ากรรม เริ่มวันนี้เถิงวันตี้ 1 ปู๊นหาค่ะอาจารย์ โด้ ปัดโธ่ งานใหญ่นี่ ตึงต๋ำบลมาหมดอะก่ะ เจ้า ตึงต๋ำบลเจ้า ดี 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 ดีเนาะ ถมตี้ดินได้แหม ได้ เดี๋ยวนี้ได้ตี้ดินครบแล้วก่ะ ยังเจ้า ฟั่งหลายแสนอยู่ เออ โธ่ ตางปู๊นเปิ้น เออ วันนี้อยู่เจ้า เมื่อเจ๊านี่เข้าวันแรก เถิงออกวันตี้ 1 อะเจ้า เออ ตางปู๊นนี่หาสตางค์ง่าย ป้อเลี้ยงแม่เลี้ยงนักเนาะแม่เนาะ ฮะ เปิ้นก็บ่แน่เจ้า แม่เลี้ยง อาจารย์ แม่เลี้ยงเคลียร์วันก็ปะเลอะแล้ว เจ้า หลานน้อยตื่นละ หลานน้อยตื่นละ ยัง ยังเจ้า อ๋อ เจ้าอยู่ค่ะ เออ เออ ตู้มีโอกาส มีโอกาสไปปู๊นจะแวะไปหาแม่ เจ้า สาธุ สาธุ ฟังอยู่ทุกวันเจ้านะอาจารย์ ดีแล้ว เจ้า ดีแล้ว เป๋นก๋ำลังใจ๋กั๋นจ้ะ เจ้า ค่ะ เจ้า สวัสดีเจ้า สาธุค่ะ เจ้า อ้าว แม่ดารา แม่ดาราหนองแผกสารภี อันนี้ก็หายไปเมินนี่ โอ้ แต่วันนี้แม่เปิดมันตัดพอดี แม่ออกไป ตัด จุดธูปจุดเตียนแล้วประเดี๋ยวนี้ โอ้ ไปเรียบร้อย โอ้ย เปิ้นแกจ้ะ มันบ่ติดเจ้า บ่ใจ้ว่าหาย มันบ่ติด โอ้ บ่ติดก็เลย อ๋อ ยังก่อน วันนี้บุญมีอยู่เนอะ โอ้ ดีก่ะ ดีก่ะ เจ้า เออ ขอบคุณแม่ ขอบคุณหลายๆ ท่านอู้ก็ม่วน เทศน์ก็ม่วน เออ สะดุ้งตื่นลุกไปจุดธูปจุดเตียน บ่าเดี่ยวนี้ไหว้พระเรียบร้อยจ้ะ อ๋อ ดีแล้ว ดีแล้ว จ้ะ จ้ะ บุญฮักษา อยู่ดีมีสุขเน่อแม่เน่อ โอ้ ต้านก็ฮักษาเนื้อฮักษาตั๋วเน่อ จ้า เจ้าบ้านเจ้าจองอย่างเอี้ย เจ้า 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 ม่วนเน่อ เออ เจ้า เจ้า ขอบคุณ ขอบคุณ สาธุเจ้าแม่ เจ้า เจ้า เออ โอ้ เดี๋ยวนี้ไปไว้ไหนบอกเขาอ้อมบอกเขาขับรถ เออ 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 นะ 82 แล้วนะท่าน แล้วแม่ขับรถถีบได้อยู่ เออ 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 ที่เสือหมอบ เออ ระวังเอาเน่อ ระวังเอาเน่อ ญาติเน่อ สาธุ เจ้า สาธุเจ้า อ้าว แม่บัวเย็นจันทบเตรียมคนแล้วยังนี่ หือ มาแล้วกะ ก๋ำลังตื่นนี่ เอ้า ตื่นจะอาบน้ำนี่ ดู อาบน้ำอยู่ เฮ้ย หนาว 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 รถ 7 โมง มาเถิง 9 โมงเป๋นประธานเน่อ เป๋นประธานวางศิลาฤกษ์ เออ บึดแวะหาปันแก้วกำเนาะ นะ ปันแก้วกะ เจ้า จวนมาล่ะ จวนมาไป แม่ จวนมาเนาะ ได้ ก็ไปหาเปิ้นนะกำตี้ไหน แม่จะเตรียม จวนมา ถ้าบ่มาก็บ่แวะ บอกจันปันแก้ว โอ้ เปิ้นวัดหิมวันจันปันแก้วเปิ้นก็มาเพ่นน่ะ ท่านอาจ๋ารย์พระครูรองเจ้าคณะอำเภออะ วัดพระบาทแม่วะ เปิ้นก็อยู่ใก้กั๋นฮะ จวนเปิ้นวันเน่อ อาจ๋ารย์ไปหื้อก๋ำลังใจ๋อาจ๋ารย์สมชาติตวยกั๋นนี่แหละ ขากลับจะแวะหาอาจ๋ารย์นี่นะ ถ้าบ่ไปบ่แวะนี่นะ เน่อ เจ้า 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 ขู่เลย เออ สาธุแม่ เจ้า ด็อกเตอร์ปันแก้วนะ ด็อกเตอร์แล้วเน่อ อาจ๋ารย์ด็อกเตอร์ปันแก้วแล้ว เป๋นด็อกเตอร์แล้ว อ้าว ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ทุกคนทุกท่านเนาะ ต้องขอขอบคุณตี้โทรเข้ามาอู้มาจ๋านะ เอ้า โพธาราม นมัสการเจ้า แม่ฟังอยู่ ปี้น้องราชบุรีโพธาราม แม่สุแก้ว คำอ้วน เจ้า ถ้าอาจ๋ารย์อันจะเอาปฏิทินส่งแม่มัน ปี๋หน้าก่อนแม่ ได้เลย ปี๋หน้าก่อน ยังบ่มีเวลาได้เข้าไปเจียงใหม่เตื้อเนาะ เจ้า บ่เป๋นหยังเจ้า เข้าไปนี่แหละ สาธุ เจ้า ผ่อของคนอื่นไปก่อนเต๊อะ เจ้า ของแม่ทีหลังเนาะ เออ อันนี้เปิ้นน่ะ ก๋างปี๋เปิ้นจะส่งเนาะ เจ้า สาธุค่ะ เจ้า เจ้า อ้าว แม่สมบูรณ์ วงแสน สายสุดท้าย เจ้า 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 สาธุ หลวงปู่เทศน์อยู่ไหน เนี่ย บ้านแม่มอก แม่มอกกลาง อ๋อ เจ้า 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 หนาวก็จะวุ่น เจ้า หนาวก่ะ หนาวก่ะ บ้านเฮาก็หนาว ค่ำมาก็หนาว เจ้า เจ้า ชัดเจนดีนะ อ๋อ ชัดเจนดีเนาะ ใจ๊ได้เนาะ เจ้า เจ้า แล้วจะกลับมาก็มาได้ วันนี้ก็ไปละ วันนี้เสร็จ วางศิลาฤกษ์แล้วก็กลับละ เจ้า เจ้า ทางปลอดภัยแล้วลูกเอ้ย สาธุค่ะ เจ้า แม่คิดถึงลูกนะ เจ้า เจริญพร มาจากคุณเจ้า เจ้า จากตางใด เจดีย์แม่ครัวเจ้า โอ้ สาวเจดีย์แม่ครัว ไปเดินธุดงค์แล้ว ปะกั๋นก่อนี่ ใส่บาตรก่อ ไปที่บ้าน แม่ไปไหนบ่ได้ อ๋อ อยู่บ้านล่ะ เจดีย์แม่ครัว นอนเตียงนอนลูก ตุ๊ลุงวิเชียรเนาะ เจ้า ตุ๊ลุงวิเชียรเจ้า ได้ฮู้ข่าวลูก แม่อยู่หลายวัด ตึงมันออกนี่หลายลูก อ๋อ เหรอ เออ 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 เจดีย์แม่ครัว อู้ โทรหาลูกมัน แต่มันบ่ติดลูก เจ้าแม่ เจ้า ได้ยินเสียงลูกมันจะดีใจ๋ละ โอ้ ดีใจ๋ละล่ะ โอ้ ขอบคุณนะ สาธุ เจ้า สาธุ บุญฮักษา แม่ก็เอา เป๋นธูปเป๋นผ้า เป๋นพระเจ้าพระธรรมนะ เอามาเป๋นตี้เปิ้งลูก ดีแล้วแม่ ดีละเนาะ เจ้า สาธุ สาธุ บุญฮักษาแม่เจ้า เจ้า ลูกเจ้า เออ โอ้ สาธุ สาธุ เจดีย์แม่ครัวเนาะ ฟังตางนี้เจ้านะ เอ้า วันตี้ 3 ตี้ 4 นะ จะไปแอ่วนะ เมืองฝางนะ ศรัทธา ไปวางศิลาฤกษ์สร้างเจดีย์นะ ครอบองค์ใหม่ ครอบองค์เดิม ตี้บ้านห้วยงูในนะ วัดโสภณาราม ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปี้น้องเมืองฝางปะกั๋นปู๊นเน่อ บุญฮักษาอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นี่ วันนี้ผมติดไฟตรงไหน